ఏమో ఆన్లైన్లో ఉన్న వాళ్ళకి వినిపిస్తుందా? హలో, ఆన్లైన్లో ఉన్న వాళ్ళు ఒకసారి కన్ఫర్మ్ చేయండి అమ్మా. ఇప్పుడు వినిపిస్తుంది అమ్మా. ఆన్లైన్లో ఉన్న వాళ్ళకి వినిపిస్తుందా? స్క్రీన్ అంతా ఓకే కదా? అండ్ అలాగే ఆడియో అండ్ వీడియో ఈ రెండు ఓకే కదా? ఓకే, రైట్. నిన్న మనం ఏం మాట్లాడుకుంటున్నామా? నిన్న సెషన్లో మనం ఏం మాట్లాడుతున్నాం? అగ్రిమెంట్స్ ఎప్పుడు కాంట్రాక్ట్స్ అవుతాయి, ఎప్పుడు కాంట్రాక్ట్స్ అవ్వవు, అండ్ అగ్రిమెంట్ కాంట్రాక్ట్గా చేంజ్ అవ్వాలంటే మనకు ఉండేటువంటి రిక్వైర్మెంట్ ఏంటి? ఏంటి రిక్వైర్మెంట్ ఏంటి? లీగల్ ఎన్ఫోర్సిబిలిటీ. సో ఈ రెండు తర్వాత ఇంకొక టాపిక్ కూడా మనం మాట్లాడుకున్నాం. ఏంటిదంటే కేస్ లాస్. అంతేనా? కేస్ లాస్ గురించి మాట్లాడుకున్నామా? బాల్ఫర్ వర్సెస్ బాల్ఫర్, మెరిట్ వర్సెస్ మెరిట్, ఈ రెండు మనం మాట్లాడుకున్నామా? ఓకే, రైట్. సో బాల్ఫర్ వర్సెస్ బాల్ఫర్ కేసులో ఫ్యాక్ట్స్ ఆఫ్ ద కేసు ఏంటి? నేను అడుగుతానని చెప్పినట్టున్నాను కదా నేను. ఫ్యాక్ట్స్ ఆఫ్ ద కేసు ఏంటి బాల్ఫర్ వర్సెస్ బాల్ఫర్లో? మీరు కూడా నిన్న కేసులో మాట్లాడుకున్నాం కదా. ఏంటి కేసులలో మాట్లాడుకున్నప్పుడు బాల్ఫర్ వర్సెస్ బాల్ఫర్ కేసులలో జరిగింది ఏంటి అసలు? ఎవరు వాళ్ళిద్దరు? ఫ్రెండ్సా? హస్బెండ్ అండ్ వైఫ్. ఏంటి వాళ్ళిద్దరి మధ్య వాళ్ళ ఎక్కడ ఉండేవాళ్ళు? క్వశ్చన్స్కి ఆన్సర్ చేయించారు. వాళ్ళ ప్లేస్ ఆఫ్ రెసిడెన్స్ ఎక్కడ? శ్రీలంక. అప్పుడు దాన్ని ఏమని పిలిచేవాళ్ళు? సెలోన్. సో వాళ్ళు వెకేషన్కి ఎక్కడికి వెళ్ళారు? ఇంగ్లాండ్. వెళ్ళిన తర్వాత ఏమైంది? ఫీవర్, సెలోన్ ఫీవర్. ఎవరికి? హస్బెండ్గా, వైఫ్కి. సో ఫీవర్ వస్తే ఏమైంది? డోలో 650 వేసుకుంటే తగ్గిపోయేది. మరి ఎందుకు వేసుకోలేదు? అప్పట్లో అది లేదు. తర్వాత ఇమిగ్రేషన్లో ఆవిడ్ని ఇంగ్లాండ్ నుంచి దాటి వెళ్ళడానికి, అంటే సెలోన్కి వాళ్ళ ప్లేస్ ఆఫ్ ఆరిజిన్ అయినటువంటి ఓన్ కంట్రీకి వెళ్ళడానికి యాక్సెప్ట్ చేయలేదు ఇమిగ్రేషన్. సో యాక్సెప్ట్ చేయలేదు కాబట్టి వైఫ్ హస్బెండ్కి ప్రామిస్ చేసింది. హస్బెండ్ వైఫ్కి ప్రామిస్. అందరూ పార్టిసిపేట్ చేయాలమ్మా. ఆన్లైన్లో ఉన్న వాళ్ళు కూడా పార్టిసిపేట్ చేయాలి, ఆన్సర్స్ చెప్పాలి. ఓకే, ఓకే, రైట్. ఇప్పుడు ఎవరెవరికి ప్రామిస్ చేశారు? హస్బెండ్ వైఫ్కి ప్రామిస్ చేసింది. ఏమని ప్రామిస్ చేశారు? ఏమని? ఈచ్ అండ్ ఎవ్రీ మంత్ మీరు చెప్పాలి. ఈచ్ అండ్ ఎవ్రీ మంత్ ఎంత పంపిస్తారు? 30. ఎవరు? ఎక్కడి నుంచి ఎక్కడికి? ఎందుకు? మెయింటెనెన్స్కి అనమాట. ఓకేనా? ఓకే, మరి పంపించారా? అన్ని మంత్స్ జాగ్రత్తగా 30 పౌండ్స్ పంపించారా? 30 పౌండ్స్ అన్ని మంత్స్ పంపిస్తే అసలు కేసు ఎందుకు వస్తుందమ్మా? మనం ఎందుకు చదువుకుంటాం వాళ్ళ గురించి? పంపించలేదు కాబట్టే వాళ్ళిద్దరి మధ్య డిస్ప్యూట్ వచ్చింది. ఎవరు కేసు ఫైల్ చేశారు? వైఫ్. ఏమని? ఎవరి మీద కేసు ఫైల్ చేశారు? హస్బెండ్ మీద. ఏమని కేసు ఫైల్ చేసిందంటే, నాకు ప్రామిస్ చేశారు, మా ఇద్దరి మధ్య ఒక కాంట్రాక్ట్ ఉండింది, ఆ కాంట్రాక్ట్ ప్రకారం మా హస్బెండ్ నాకు 30 పౌండ్స్ పే చేయాలి, కానీ లాస్ట్ 3 మంత్స్ నుంచి పే చేయట్లా. ఫస్ట్ 3 మంత్స్ పే చేశారు, లాస్ట్ 3 మంత్స్ నుంచి నాకు అమౌంట్ పంపించట్లేదు. సో మా ఇద్దరి మధ్య కాంట్రాక్ట్ ఉంది కాబట్టి ఆ కాంట్రాక్ట్కి మా హస్బెండ్ బైండ్ అయి ఉండాలి కాబట్టి మీరే ఇప్పుడు నాకు ఫేవరబుల్గా జడ్జిమెంట్ ఇవ్వండి అని చెప్పి కేస్ ఫైల్ చేశారు. ఎవరంటే వైఫ్, మిసెస్ బాల్ఫర్. ఎవరి మీద? మిస్టర్ బాల్ఫర్ మీద. మరి లార్డ్ యాట్కిన్, ఈయన ఎవరు? కొత్తగా ఆ జడ్జి గారి పేరు అనమాట. ఏ ఇయర్లో జరిగిందని చెప్పాను ఇది? 19 ఫ్యాన్సీ నెంబర్ 1919. సో లార్డ్ యాట్కిన్ ఎవరికి ఫేవరబుల్? అసలు ఆయన డ్రా చేసినటువంటి కంక్లూజన్స్ ఏంటి? ఫస్ట్ ఆఫ్ ఆల్ హస్బెండ్ అండ్ వైఫ్కి మధ్య ఆయన కాంట్రాక్ట్ ఉందని చెప్పాడా, లేదని చెప్పాడా? ఎందుకు లేదని చెప్పాడు? ఆయన ఇచ్చిన లాజిక్ ఏంటి? లీగల్ ఎన్ఫోర్సిబిలిటీ ఎందుకు లేదు? వాళ్ళిద్దరు ఎవరు? హస్బెండ్ అండ్ వైఫ్ కాబట్టి హస్బెండ్ అండ్ వైఫ్ మధ్యలో ఉన్నటువంటి అగ్రిమెంట్ అదే అగ్రిమెంట్ అవుతుంది, డొమెస్టిక్ అగ్రిమెంట్. ఎక్సలెంట్ ఆన్సర్. ఓకే, మీరు కాదులే ఆన్లైన్. డొమెస్టిక్ అగ్రిమెంట్ అవుతుంది. సో డొమెస్టిక్ అగ్రిమెంట్స్ అయినప్పుడు డొమెస్టిక్ అగ్రిమెంట్లో లీగల్ ఎన్ఫోర్సిబిలిటీ ఉండాలంటే ఏం చేయాలి? ముందుగానే అగ్రిమెంట్లో మెన్షన్ చేయాలి. మరి వీళ్ళిద్దరూ మెన్షన్ చేసుకున్నారా? చేసుకోలేదు. కాబట్టి వాళ్ళిద్దరి మధ్య ఉన్నది కాంట్రాక్ట్
కాదు. వాళ్ళిద్దరి మధ్య ఉన్నది ఇట్ ఈస్ జస్ట్ అన్ అగ్రిమెంట్ అనమాట. సో కాంట్రాక్ట్ యాక్ట్ ప్రకారం కేసెస్ గెలవాలంటే ఫస్ట్ మీ ఇద్దరి మధ్య కాంట్రాక్ట్ ఉండాలి. ఆవిడ మా ఇద్దరి మధ్య కాంట్రాక్ట్ ఉందని చెప్పి కేసు ఫైల్ చేసింది, పాపం ఓడిపోయింది. అంటే ఆవిడకి ఇంకా లీగల్ రెమెడీ ఏం లేదా? ఉంది లీగల్ రెమెడీ. ఏ యాక్ట్స్ ప్రకారం లీగల్ రెమెడీ ఉంటుంది? మ్యారేజ్ యాక్ట్స్ ప్రకారం, మెయింటెనెన్స్ యాక్ట్స్ ప్రకారం, వీటి ప్రకారం ఏమన్నా ముందుకు వెళ్తే ఆవిడకి రెమెడీ ఉండొచ్చు. బట్ ఆవిడేంటి అన్నీ వదిలేసి కాంట్రాక్ట్ యాక్ట్ పట్టుకుంది. అర్థమైందా? సో అట్లా. నెక్స్ట్ మెరిట్ వర్సెస్ మెరిట్లో జరిగింది ఏంటిదమ్మా? ఓకే, హస్బెండ్ అండ్ వైఫ్. మళ్ళీ ఇద్దరు ఇక్కడ హస్బెండ్ అండ్ వైఫా, బ్రదర్ అండ్ సిస్టర్సా? హస్బెండ్ అండ్ వైఫ్. ఎవరి పేరు మీద ప్రాపర్టీ ఉంది? మిస్టర్ మెరిట్ పేరు మీద ప్రాపర్టీ ఉంది. బట్ ఆ ప్రాపర్టీ ఎక్కడుంది? మార్టిగేజ్లో ఉంది, అంటే తాకట్టులో ఉంది. ఆయన ఆల్రెడీ దాన్ని తాకట్టు పెట్టుకున్నాడు, ఆ డబ్బులు యూస్ చేసేసుకున్నాడు. ఇప్పుడు మిస్టర్ మెరిట్ మిస్సెస్ మెరిట్కి ఏమైనా ఆఫర్ ఇచ్చాడు? నేను నీకు నెలకి 40 pounds ఇస్తాను, అండ్ నువ్వు కూడా ఇక్కడ పని చేసుకుంటున్నావు కాబట్టి నీకు కూడా ఇన్కమ్ ఉంది ఆల్రెడీ. సో ఒక పని చేద్దాం, మన ఇద్దరి ఇన్కమ్స్ సమ్అప్ చేసి నువ్వు తక్కువలో మెయింటెనెన్స్ తీసుకుంటే రిమైనింగ్ డబ్బుల్ని నా హౌస్ ఉంది కదా ఆ మార్టిగేజెస్కి ఈఎంఐ పే చేసావు అనుకో, మొత్తం మార్టిగేజ్ క్లియర్ అయిపోయిన తర్వాత, అంటే లోన్ క్లియర్ అయిపోయిన తర్వాత ఆ హౌస్లో 50% నీకు ఇస్తాను, రిమైనింగ్ 50% నేను ఉంచుకుంటాను. అంటే ఇప్పటిదాకా మిస్సెస్ మెరిట్కి ఎలాంటి అసెట్ లేదు. ఫర్ ద ఫస్ట్ టైం మిస్టర్ మెరిట్ ఆఫర్ చేశాడు హౌస్లో 50% ఇస్తాను అని. ఆవిడ కూడా ఏం చేసింది? ఆవిడ ఇన్కమ్ వీడిచ్చిన 40 pounds అన్నీ సమ్అప్ చేసి మెల్లమెల్లగా ఈఎంఐస్ కట్టుకుంటూ ఆ లోన్ మొత్తం పే ఆఫ్ చేసేసింది. మొత్తం లోన్ క్లియర్ అయిపోయిన తర్వాత మిస్టర్ మెరిట్ ఏం చేశాడు? ఇస్తానన్నాడా? హ్యాపీగా మిస్టర్ మెరిట్ హౌస్ ప్రాపర్టీ మిస్సెస్ మెరిట్కి ఇస్తే ఈరోజు వాళ్ళ పేర్లు మనం ఇక్కడ మాట్లాడుకునే వాళ్ళం కాదు, అసలు కేసు ఉండేదే కాదు. మిస్టర్ మెరిట్ ఏమన్నాడు? అసలు నీకు నాకు మధ్య ఉన్నటువంటిది అగ్రిమెంట్ కాదు. సారీ, నేను ఒక పాయింట్ చెప్పడం మర్చిపోయా. ఈ మాటలు చెప్పిన తర్వాత మిస్సెస్ మెరిట్ ఏం చేసింది? మిస్టర్ మెరిట్తో అగ్రిమెంట్ రాయించుకొని లీగల్ ఎన్ఫోర్సబిలిటీ క్రియేట్ చేసుకుంది. ఎందుకంటే అతని మీద ఆవిడకి ట్రస్ట్ లేదు ఆల్రెడీ, ఎందుకంటే ఎప్పటి నుంచో చూస్తుంది కదా మనోడికి యాటిట్యూడ్. సో ఇప్పుడు క్లియర్గా లీగల్ ఎన్ఫోర్సబిలిటీ తను క్రియేట్ చేసుకుంది కాబట్టి మిస్టర్ అండ్ మిస్సెస్ మెరిట్ మధ్య ఉన్నటువంటిది అగ్రిమెంట్ అవుతుందా, కాంట్రాక్ట్ అవుతుందా? ఇట్ ఈజ్ ఏ కాంట్రాక్ట్ బట్ నాట్ అన్ అగ్రిమెంట్. వై? బికాస్ దెర్ ఈజ్ ఎ లీగల్ ఎన్ఫోర్సబిలిటీ. అందుకే నిన్నటి నుంచి మనం మాట్లాడుకుంటుంది ఏంటిదమ్మా? నిన్నటి నుంచి మనం మాట్లాడుకుంటుంది ఏంటి? అగ్రిమెంట్ కాంట్రాక్ట్ అవ్వాలంటే దానికి ఏముండాలి? లీగల్ ఎన్ఫోర్సబిలిటీ. సో దిస్ ఈజ్ ద ఈక్వేషన్. అగ్రిమెంట్ ఉండాలి, అగ్రిమెంట్కి ఏముండాలి? లీగల్ ఎన్ఫోర్సబిలిటీ ఉండాలి. అప్పుడే ఆ అగ్రిమెంట్ ఏమవుతుంది? కాంట్రాక్ట్ అవుతుంది. ఇండియన్ కాంట్రాక్ట్ యాక్ట్ ప్రకారమైన, ఎలాంటి కాంట్రాక్ట్ యాక్ట్, యూకే ఇంగ్లీష్ లా ప్రకారమైన అగ్రిమెంట్స్ని కోర్ట్స్ యాక్సెప్ట్ చేయదు. మీ ఇద్దరు అగ్రిమెంట్స్లోకి ఎంటర్ అయ్యి మీ ఇద్దరి మధ్య డిస్ప్యూట్ వచ్చిందనుకో, మీ అగ్రిమెంట్స్కి కోర్ట్ సాల్వ్ చేయదు. మీ ఇద్దరి మధ్య ఏముంటే కోర్ట్ సాల్వ్ చేస్తుంది? కాంట్రాక్ట్ ఉంటే సాల్వ్ చేస్తుంది. మీ ఇద్దరి మధ్య కాంట్రాక్ట్ ఉండాలంటే మీకేం కావాలి? లీగల్ ఎన్ఫోర్సబిలిటీ. వితౌట్ లీగల్ ఎన్ఫోర్సబిలిటీ మీ ఇద్దరి మధ్య ఉన్నది కాంట్రాక్ట్ అవ్వదు, అగ్రిమెంట్ అవుతుంది. ఇక్కడ నేను ఒక కంక్లూజన్ డ్రా చేయొచ్చు. అండ్ సిఏ ఫౌండేషన్ లెవెల్లో కానీ ప్రీవియస్ సెషన్స్లో థియరిటికల్ క్వశ్చన్స్లో ఎలా అడిగేవాళ్ళంటే ఆల్ అగ్రిమెంట్స్ ఆర్ కాంట్రాక్ట్స్, ఇట్లా అంటే ట్రూ ఆర్ ఫాల్స్ స్టేట్మెంట్స్, కాంట్రడిక్టరీ స్టేట్మెంట్స్ అనమాట. సో ఫస్ట్ ఆఫ్ ఆల్ మిమ్మల్ని కన్ఫ్యూజ్ చేయను, ప్లెయిన్ రూల్ చెప్పేస్తాను. బేసిక్ సెన్స్లో ఆలోచించండి. అగ్రిమెంట్ అనేది 10th క్లాస్ అనుకోండి, అగ్రిమెంట్ అనేది 10th క్లాస్ అనుకోండి. లీగల్ ఎన్ఫోర్సబిలిటీ అనేది ఇంటర్మీడియట్ అనుకోండి. సో కాంట్రాక్ట్ అనేది ఫర్ ఎగ్జాంపుల్ బీటెక్ అనుకోండి. మీరు బీటెక్ దాకా వచ్చారంటే బీటెక్ చదివేటువంటి స్టూడెంట్ని, బాబు నువ్వు 10th క్లాస్ పాస్ అయ్యావా అని అడగొచ్చా? వాడు ఆల్రెడీ 10th క్లాస్ పాస్ అయితేనే కదా ఎక్కడికి వస్తాడు? బీటెక్ దాకా వస్తారు. ఒకవేళ ఇఫ్ ఎట్ ఆల్ 10th క్లాస్ కనుక పాస్ అయ్యి ఉండకపోతే, అతని దగ్గర 10th క్లాస్ సర్టిఫికేట్ అనేదే లేకపోతే ఆయన ఇంటర్మీడియటే జాయిన్ అవ్వడు. ఇంటర్మీడియటే క్లియర్ కాలేదంటే అసలు బీటెక్లోకి వచ్చేటువంటి ఛాన్సే లేదు. అర్థమవుతుందా? సో ఇక్కడ అలాగే సేమ్ ఎగ్జాంపుల్ ఇక్కడ కూడా ఒక అగ్రిమెంట్ అనేది కాంట్రాక్ట్ అవ్వాలంటే ఏమనుకున్నాం? లీగల్ ఎన్ఫోర్సబిలిటీ అనుకున్నాం. నేను ఇప్పుడు ఏమంటానంటే ఈచ్ అండ్ ఎవ్రీ అగ్రిమెంట్ విల్ బికమ్ కాంట్రాక్ట్ అని చెప్తా. నా పాయింట్ జాగ్రత్తగా వినండి.
ప్రతి అగ్రిమెంటు కాంట్రాక్ట్ అయిపోతుంది అని నేను చెప్తా. ఇప్పుడు నేను చెప్పినటువంటి స్టేట్మెంట్ ట్రూవా ఫాల్సా మీరు చెప్పండి. ప్రతి అగ్రిమెంటు కాంట్రాక్ట్ అయిపోతుందని నేను అంటున్నా, మీరేమో దాన్ని ఫాల్స్ అంటున్నారు. ఎందుకు ఫాల్స్ అవుతుంది? ప్రతి అగ్రిమెంటు కాంట్రాక్ట్ లాగా ట్రాన్స్ఫార్మ్ అవ్వాల్సిన అవసరం లేదు. ఎందుకంటే అగ్రిమెంట్కి లీగల్ ఎన్ఫోర్సిబిలిటీ ఉన్నప్పుడే అదేమవుతుంది, కాంట్రాక్ట్ అవుతుంది. అంటే ఇది ఎంత జోక్గా ఉంటుందంటే, ప్రతి 10th క్లాస్ స్టూడెంట్ బీటెక్ వెళ్ళిపోతారని నేను చెప్తా. బీటెక్ వెళ్తారా, పాలిటెక్నిక్ తీసుకొని ఇంకో వైపు వెళ్తారా, లేదా అసలు ఏమీ కాకుండా ఇంటర్మీడియట్ తర్వాత గ్రాడ్యుయేషన్ డిగ్రీ జాయిన్ అవుతారా, ఇంకో కామర్స్లో ఏదైనా ప్రొఫెషనల్ కోర్స్ తీసుకుంటారా, ఇంటర్లో బైపీసీ తీసుకుని ఎంబీబీఎస్ తీసుకుంటారా, ఇదంతా లాట్ ఆఫ్ ఆల్టర్నేటివ్స్ ఉన్నాయి. అంటే అగ్రిమెంట్ అనేది ఖచ్చితంగా కాంట్రాక్ట్ అవ్వాల్సిన అవసరం లేదు. దానికి లీగల్ ఎన్ఫోర్సిబిలిటీ ఉంటే అదేమవుతుంది, కాంట్రాక్ట్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ దానికి లీగల్ ఎన్ఫోర్సిబిలిటీ లేకపోతే అది కాంట్రాక్ట్ అవ్వదు. నా పాయింట్ మీకు అర్థమైందా? ఇప్పుడు ఒక కాంట్రాక్ట్ ఉందంటే, జాగ్రత్త వినండి ఈ పాయింట్. ఇప్పుడు ఇది ట్రూ ఆఫ్ ఫాల్స్ మీరు చెప్పాలి. ఒక కాంట్రాక్ట్ ఉందనుకుందాం. ఫర్ ఎగ్జాంపుల్ ఏ అండ్ బి వీళ్ళిద్దరి మధ్య ఒక కాంట్రాక్ట్ ఉందనుకుందాం. వీళ్ళిద్దరి మధ్య కాంట్రాక్ట్ ఉందంటే వన్స్ అపాన్ ఎ టైంలో ఈ కాంట్రాక్ట్ అగ్రిమెంట్ అయ్యి ఉండేదా? అగ్రిమెంట్ అయ్యిందా? వినండి, ఏ అండ్ బి మధ్య ఒక కాంట్రాక్ట్ ఉందమ్మా. మీకు బ్యాక్గ్రౌండ్ ఏం చెప్పట్లేదు నేను. ఏ అండ్ బి ఇద్దరు ఉన్నారు, వాళ్ళిద్దరి మధ్య ఒక కాంట్రాక్ట్ ఉంది. ఏ అండ్ బి మధ్య కాంట్రాక్ట్ ఉందంటే వన్స్ అపాన్ ఏ టైంలో ఈ కాంట్రాక్ట్ ఏమై ఉండేది, అగ్రిమెంట్ అయ్యింది. అగ్రిమెంట్ అయ్యింది కాబట్టి దానికి అడిషనల్గా లీగల్ ఎన్ఫోర్సిబిలిటీ ఉంది కాబట్టి అది కాంట్రాక్ట్ అయ్యింది. సో ఇక్కడ నేను ఒక విషయం చెప్పొచ్చు ఏంటంటే, ఆల్ కాంట్రాక్ట్స్ ఆర్ అగ్రిమెంట్స్. ఆల్ కాంట్రాక్ట్స్ ఆర్ అగ్రిమెంట్స్, బట్ ఆల్ అగ్రిమెంట్స్ ఆర్ నాట్ కాంట్రాక్ట్స్. ఈ స్టేట్మెంట్ మీరు గుర్తుపెట్టుకోవాలి. అది ఏ లా ప్రకారమైనా సరే, ఇంగ్లీష్ లా ప్రకారమైన, ఇండియన్ లా ప్రకారమైన, ఏ లా ప్రకారమైన ఒకటే సింగిల్ స్టేట్మెంట్. ఆల్ కాంట్రాక్ట్స్ ఆర్ అగ్రిమెంట్స్. ప్రతి కాంట్రాక్ట్ ఏమవుతుంది, అగ్రిమెంట్ అవుతుంది. బట్ ఆల్ అగ్రిమెంట్స్ ఆర్ నాట్ కాంట్రాక్ట్స్. అగ్రిమెంట్స్ అనేది ఇట్ నీడ్ నాట్ టు బి ఏ కాంట్రాక్ట్. అంటే ప్రతి అగ్రిమెంట్ కాంట్రాక్ట్గా ట్రాన్స్ఫార్మ్ అవ్వాల్సిన అవసరం లేదు. మనం సోషల్ అగ్రిమెంట్స్, డొమెస్టిక్ అగ్రిమెంట్స్ మాట్లాడుకున్నప్పుడు అక్కడ హస్బెండ్ అండ్ వైఫ్ మధ్య, బ్రదర్ అండ్ సిస్టర్స్ మధ్య, రిలేటివ్స్ మధ్య, ఫ్రెండ్స్ మధ్య, కొలీగ్స్ మధ్య ఉన్నటువంటి ప్రతి అగ్రిమెంటు కాంట్రాక్ట్ అవుతుందని మాట్లాడుకున్నాం. ఏంటి, లీగల్ ఎన్ఫోర్సిబిలిటీ ఉంటేనే అది కాంట్రాక్ట్, అదర్వైజ్ ఇట్ ఈస్ నాట్ ఎట్ ఆల్ ఏ కాంట్రాక్ట్. సో దిస్ ఈజ్ ఆల్ అబౌట్ ఎస్టర్డే సెషన్ అనమాట. అండ్ ఇంకొక కేసులో మీకు రోజ్ అండ్ ఫ్రాంక్ కంపెనీ వర్సెస్ జిఆర్ క్రాంప్టన్ బ్రదర్స్ లిమిటెడ్ చెప్పానా? 2 కేసులాసేనా నిన్న మనం మాట్లాడుకుంది? బాల్ఫర్ వర్సెస్ నేమ్ మెన్షన్ చేశాను, బట్ ఫ్యాక్ట్స్ ఆఫ్ ద కేసు ఏం చెప్పలేదు. రైట్, ఇప్పుడు మాట్లాడుకుందాం చూడండి. సో ఇప్పుడు ఇది క్లియర్ కదమ్మా? అగ్రిమెంట్ ఏంటి, కాంట్రాక్ట్ ఏంటి, అగ్రిమెంట్ కాంట్రాక్ట్ అవ్వాలంటే ఏం చేయాలి, ఇదంతా ఓకేనా? రైట్, ఇప్పుడు జాగ్రత్త వినండి. మీకు ఎనీ టైప్స్ ఆఫ్ అగ్రిమెంట్స్ ఉంటాయని చెప్పా. సోషల్, డొమెస్టిక్, పొలిటికల్, కమర్షియల్. సోషల్ డొమెస్టిక్ అయిపోయింది, వాటి మీద ఇంకా అక్కర్లేదు. బాల్ఫర్ వర్సెస్ బాల్ఫర్, మెరిట్ వర్సెస్ మెరిట్స్ ఆర్ ఎనఫ్ టు ఎగ్జాంపులేట్ సోషల్ అండ్ డొమెస్టిక్ అగ్రిమెంట్స్. అవి చాలు, ఇంకా ఎక్కువ డిస్కషన్ అక్కర్లేదు. పొలిటికల్ అసలు డిస్కషనే అక్కర్లేదు. ఎందుకని, పొలిటికల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సిబిలిటీ చెప్పకపోయినా ఉంటుంది. అవునా? పొలిటికల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సిబిలిటీ చెప్పకపోయినా ఉంటుందా? మీరు తలకిందులుగా తపస్సు చేసినా సరే పొలిటికల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సిబిలిటీ అనేది ఉండదు. మీరు రాసుకున్నా, చెప్పుకున్నా, చెవిలో అరుచుకున్నా, ఫ్లెక్సీలు వేసుకున్నా, పెద్ద పెద్ద అక్షరాలతో ఏం చేసినా దేర్ ఈజ్ నో కాన్సెప్ట్ ఆఫ్ లీగల్ ఎన్ఫోర్సిబిలిటీ ఇన్ ద కేస్ ఆఫ్ పొలిటికల్ అగ్రిమెంట్స్. ఓకే, లాస్ట్ బట్ నాట్ లీస్ట్ కమర్షియల్ అగ్రిమెంట్స్. ఏంటిదమ్మా? కమర్షియల్ అగ్రిమెంట్స్. కమర్షియల్ అగ్రిమెంట్లో రూల్ మీకు గుర్తుందా? ఒక నిమిషం మీరు ఆగండి అమ్మా, ఆన్లైన్లో ఉన్న వాళ్ళు ఆన్సర్ చేయండి ఈ క్వశ్చన్. కమర్షియల్ అగ్రిమెంట్స్లో రూల్ ఏంటి? నేను మీకు ఆల్రెడీ చెప్పాను. ఒకసారి ఆ రూల్ని రీట్రేట్ చేయండి, అంటే చెప్పండి. కమర్షియల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సిబిలిటీ ఎప్పుడు ఉంటుంది, ఎప్పుడు ఉండదు, ఒకసారి చెప్పండి నాకు. అసలు ఉంటుందా? బిఫోర్ అగ్రిమెంటా? ఏం బిఫోర్ అగ్రిమెంట్? నా క్వశ్చన్ జాగ్రత్తగా అర్థం చేసుకోండి నాన్న. కమర్షియల్ అగ్రిమెంట్లో వాట్ ఈస్ ద పొజిషన్ ఆఫ్ లీగల్ ఎన్ఫోర్సిబిలిటీ ఇన్ ద కేస్ ఆఫ్ కమర్షియల్ అగ్రిమెంట్స్? ఐఎమ్ ఆస్కింగ్ ఏ సింపుల్ క్వశ్చన్.
నేను మీకు ఏం చెప్పానో అది మాత్రం చెప్తే సరిపోతుంది. కమర్షియల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సబిలిటీ యొక్క పొజిషన్ ఏంటి? ఎవ్రీథింగ్ ఉంటుందా? ఎవ్రీథింగ్ ఉండడం అంటే ఏంటిదమ్మా? ఎస్, ఎగ్జాక్ట్లీ. అంటే నీ ఇంటెన్షన్ నాకు అర్థమైంది. కమర్షియల్ అగ్రిమెంట్లో మీరు లీగల్ ఎన్ఫోర్సబిలిటీ గురించి మళ్ళీ స్పెసిఫిక్గా చెప్పాల్సినటువంటి అవసరం లేదు. కమర్షియల్ అగ్రిమెంట్లో మీరు ఏమీ చెప్పకుండా సైలెంట్గా ఉన్నారంటే దాని అర్థం ఏంటి? లీగల్ ఎన్ఫోర్సబిలిటీ ఆటోమేటిక్గా ఉంది. బట్ మీరు స్పెసిఫిక్గా మెన్షన్ చేశారు. ఏమని మెన్షన్ చేశారంటే మాకొద్దు, లీగల్ ఎన్ఫోర్సబిలిటీ మాకొద్దు అని చెప్పి మీరు మెన్షన్ చేశారు అనుకుందాం. అప్పుడు మాత్రం లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. నా పాయింట్ మీకు అర్థమైందా? కమర్షియల్ అగ్రిమెంట్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఓమ్నీ ప్రెజెంట్ అనమాట. ఓమ్నీ ప్రెజెంట్ అంటే ఆల్వేస్ ప్రెజెంట్. మీరేం చెప్పకపోతే ఆటోమేటిక్గా ఉంటుంది. మీరు సైలెంట్గా ఒక కమర్షియల్ అగ్రిమెంట్లోకి ఎంటర్ అయితే లీగల్ ఎన్ఫోర్సబిలిటీ ఆటోమేటిక్గా ఉంటుంది. మీరు చెప్పాల్సిన అవసరం లేదు. అలా కాకుండా మీరు ముందుగానే మెన్షన్ చేసుకున్నారు, ఈ లీగల్ ఎన్ఫోర్సబిలిటీ ఏం మాకు వద్దు బాబు, ఏమైనా ఉంటే మనం చూసుకుందాం, అసలు ఈ లీగల్ ఎన్ఫోర్సబిలిటీ కోర్టులు కేసులు ఇవన్నీ వద్దు అని చెప్పి ముందుగానే మాట్లాడుకున్నారు. అప్పుడు మాత్రం లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. లీగల్ ఎన్ఫోర్సబిలిటీ లేనటువంటి అగ్రిమెంట్గానే ఉంటుంది కానీ కాంట్రాక్ట్ అవ్వదు. సో ఇది మన కేసులో అనమాట. ఏంటి ఆ కేసులో అంటే రోజ్ అండ్ ఫ్రాంక్ కంపెనీ వర్సెస్ జేఆర్ క్రాంప్టన్ బ్రదర్స్ లిమిటెడ్. ఇది 1925లో జరిగినటువంటి కేసులో 1925 అరౌండ్ కంక్లూజన్ అంటే ఫస్ట్ వరల్డ్ వార్ అయిపోయిన తర్వాత జరిగినటువంటి కేసులా. ఏంటి కేసులా అంటే మీకు ఇంకా ఫర్దర్ చాప్టర్స్లో వస్తుంది. వార్ జరిగేటప్పుడు, రెండు కంట్రీస్ మధ్య వార్ జరిగేటప్పుడు సిచ్యువేషన్ ఏంటి? ఎలైన్ ఎనిమీ అని అంటాం. చాలామంది దీన్ని ఏలియన్ ఎనిమీ అంటారు. అది ఏలియన్ ఎనిమీ కాదు, ఎలైన్ ఎనిమీ. సో ఎలైన్ ఎనిమీ అంటాం. అసలు వార్ జరిగేటప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు ఇండియా నుంచి పాకిస్తాన్, మీరు చెప్పండి, మీకు జనరల్ నాలెడ్జ్ నుంచి ఆలోచన చెప్పండి. ఇండియా టు పాకిస్తాన్ ట్రేడ్ అంటే బిజినెస్ యాక్టివిటీస్ జరుగుతాయి అనుకుంటున్నారా, జరగవు అనుకుంటున్నారా? జరుగుతాయి కానీ లీస్ట్లో జరుగుతాయా? మనకి వచ్చేటువంటి ఫస్ట్ క్వాలిటీ గోధుమలన్నీ కూడా పాకిస్తాన్ నుంచే వస్తాయి. మనకు వచ్చేటువంటి మెజారిటీ ఆనియన్స్ అండ్ మెజారిటీ పొటాటోస్, ఇండియన్స్ ఆనియన్స్ అండ్ పొటాటోస్ విపరీతంగా కన్జ్యూమ్ చేస్తారు. ఎస్పెషల్లీ సౌత్ ఇండియన్స్ కొంచెం తక్కువ, కానీ నార్త్ ఇండియన్స్ వాళ్ళు చికెన్లో కూడా బంగాళదుంప వేసుకొని వండుకుంటారు. సో ఎందుకంటే ఇప్పుడు నార్త్ స్టేట్స్లో చలి ప్రాంతాలు ఎక్కువగా ఉంటాయి కాబట్టి వేడి ఎక్కువగా ఉండడానికి వాళ్ళు చపాతీ, ఈ అదే గోధుమ పిండితో చేసినటువంటి ఐటమ్స్ అండ్ పొటాటోస్ ఇలాంటివి ఎక్కువ తింటూ ఉంటారు. మనం పొద్దున్న లేస్తే పాకిస్తాన్ గురించి బ్యాడ్గా మాట్లాడుకుంటాం కదా సార్, ఆ కంట్రీ అసలు ఒక కంట్రీగా రికగ్నైజ్ చేయడం కదా సార్. మరి వాళ్ళెవరో పండించినటువంటి ఆనియన్స్ మనం ఎందుకు కొనుక్కుంటాం? వాళ్ళెవరో పండించినటువంటి గోధుమలు, వీట్ మనం ఎందుకు ఇంపోర్ట్ చేసుకుంటున్నాం అంటే తప్పదు. కొన్నిసార్లు ఇప్పుడు మనకి చాలాసార్లు గవర్నమెంట్ ఆనియన్ రేట్స్ వల్ల గవర్నమెంట్లో ఇన్స్టెబిలిటీ వచ్చినటువంటి సందర్భాలు చాలా ఉన్నాయి. ఎందుకంటే ఆనియన్ అనేది నెసెసిటీయా? అంటే మీకు నెసెసిటీ చెప్పలేదు నేను. అంటే సరే ఇప్పుడు దాని గురించి ఎందుకు లేక, ఆనియన్ అనేది లగ్జరీ ఐటమా, అందరూ వాడుకునేటువంటి బేసిక్ ఐటమా? అదేం లగ్జరీస్, రిచ్ పీపుల్ ఆనియన్ తింటారా, పూర్ పీపుల్ ఆనియన్ తినరా ఏంటి? సో అలా అని కాదు, ఇది అందరూ రిచ్ పూర్ అనేటువంటి డిస్క్రిమినేషన్ లేకుండా అందరూ తినేటువంటి ఒక ఫుడ్ ఐటెం. మరి దాని రేటు అవైలబిలిటీలో ఉండాలా లేదంటే హై ప్రైజెస్లో ఉంటే జనాలకు మంచిదా? అది ఎప్పుడు కూడా ఎంత లీస్ట్లో ఉంటే అంత మంచిది. అంటే ఎంత అబండెంట్గా ఎంత అవైలబిలిటీలో ఉంటే అంత మంచిది. మనకి ఎప్పుడైతే ఆనియన్ రేట్స్ అనేవి ఇంక్రీజ్ అయిపోతాయో 50, 55, 60 అలా వెళ్ళిపోతాయో, మనం పాకిస్తాన్ నుంచి ఇంపోర్ట్ చేసుకుని, అంటే ఎకనామిక్స్లో మీకు సప్లై అండ్ డిమాండ్ అనేటువంటి కాన్సెప్ట్ వస్తుంది త్వరలో. అలా అక్కడ మాట్లాడుకుని మనం ఏం చేస్తామంటే సప్లైని పెంచుతాం. మార్కెట్లో సప్లై పెరిగితే ఆటోమేటిక్గా నీకు ప్రైస్ అనేది తగ్గుతుంది.
ఎందుకు తగ్గుతుందో తర్వాత చూద్దాం, ప్రజెంట్ అయ్యేం అక్కర్లేదు. సరే, ఇప్పుడు నా బేసిక్ పాయింట్ ఏంటంటే, రెండు కంట్రీస్ మధ్య వార్ జరుగుతున్నప్పుడు ట్రేడ్ యాక్టివిటీస్ అనేవి, మెజారిటీ ట్రేడ్ యాక్టివిటీస్ నిలిచిపోతాయి, ఆగిపోతాయి, జరగవు. ట్రేడ్ యాక్టివిటీస్ ఎందుకు జరగవు అంటే మీకు ఒక సింపుల్ ఎగ్జాంపుల్ చెప్తా. అంటే అది ఎగ్జాంపుల్ కూడా కాదు, ఇట్ ఈజ్ ఏ ఫ్యాక్ట్ అనమాట. మీకు పాత సినిమాలు చూస్తే, పాత సినిమాలో ఫ్యాక్షనిస్టులు అందరూ టాటా సుమోలు వాడేవాళ్ళు. మీకు గుర్తుందా? అసలు ఒక ఫ్యాక్షనిస్ట్ అంటే ఏం చేస్తాడంటే వాడు ఒక 10 కార్లు టాటా సుమోలు వేసుకొని వస్తాడు. ఎందుకు వై టాటా సుమో, ఎందుకు టాటా సుమోనే అతను వాడేవాడు? అదర్ వెహికల్ అయినటువంటి దేన్ని, ఇంకొక వేరే వెహికల్ని లేదా వేరే ఎస్యూవీని ఎందుకు వాడలేదు? ఏం కన్వీనియంట్గా ఉంటుంది? ఫైటింగ్ చేయడానికి కన్వీనియంట్గా ఉంటుందా? సో అట్లా కాదు. మ్యాటర్ ఏంటంటే, సుమో ఈజ్ ఏ కేటగిరీ ఆఫ్ వెహికల్ విచ్ హ్యాస్ ఎ హైయెస్ట్ అమౌంట్ ఆఫ్ గ్రౌండ్ క్లియరెన్స్. ఇప్పుడు ఎలా చెప్పాలంటే, మనం కాశ్మీర్, లడాక్, ఇటువంటి సెక్టర్స్లో పనిచేసేటప్పుడు అక్కడంతా కూడా హిల్లీ ఏరియాస్ ఉంటాయి, అంటే కొండ ప్రాంతాలు. అక్కడేమీ నీకు నేషనల్ హైవే సాఫ్ట్ రోడ్స్ ఉండి వెళ్ళు పాకిస్తాన్కి ఎంట్రీ అని చెప్పి ఎవరు టికెట్ ఇవ్వరు. అవన్నీ కూడా హిల్లీ ఏరియాస్. అక్కడ అసలు కమ్యూట్ అవ్వడానికే, అంటే ఆ ఏరియాస్కి వెళ్ళడానికే చాలా ఇబ్బంది పడుతూ ఉంటారు మన సోల్జర్స్. అలాంటి రోడ్స్లో లీస్ట్ గ్రౌండ్ క్లియరెన్స్ అంటే ఏం లేదమ్మా, మన వెహికల్ యొక్క టైర్ అండ్ మన ఇంజన్, అంటే బాడీ ఆఫ్ ద వెహికల్ ఏదైనా కావచ్చు, ఈ రెండింటి మధ్య ఉన్నటువంటి దీన్ని గ్రౌండ్ క్లియరెన్స్ అన్నాం అనుకో. ఇప్పుడు ఇలాంటి గ్రౌండ్ క్లియరెన్స్ ఎంత హైట్లో ఉంటే అంత మంచిది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక కాస్ట్లీ కార్ ఉందమ్మా, కాస్ట్లీ కార్లకి ఏమవుతాయంటే గ్రౌండ్ క్లియరెన్స్ చాలా తక్కువ ఉంటుంది, అంటే హైట్. ఇప్పుడు మనం పోర్ష్, లాంబోర్గిని, బుగాటి వెరోన్ ఇలాంటి కార్లన్నీ చూసినప్పుడు మీకు ఎలా ఉంటుందంటే అది ఆల్మోస్ట్ గ్రౌండ్ని టచ్ అయ్యేటట్టు ఉంటుంది. అందుకే ఇండియన్ రోడ్స్కి అవి పనికిరావు. గట్టిగా మాట్లాడితే ఒక స్పీడ్ బ్రేకర్ మీద ఆగిపోతాయి, అయిపోయిన సందర్భాలు చాలా ఉన్నాయి. ఓకే, అది ఇక్కడ రోడ్స్కి, ఇండియన్ రోడ్స్కి ఫిట్ కాదు అవి. సో అలా ఇప్పుడు మనకి సెక్టార్స్లో విజిట్ చేయాలంటే, ఫర్ ఎగ్జాంపుల్ ఒక ఆర్మీ మేజర్ ఉన్నారు, ఆయన సోల్జర్స్ క్యాంప్ ఒకటి ఉంది, అక్కడ ఆ క్యాంప్ని అక్కడ విజిట్ చేసి ఆయన సోల్జర్స్ని మోటివేట్ చేయాలనుకుందాం. ఆయన అప్పుడు ఆ హిల్లీ ఏరియాస్కి కమ్యూట్ అవ్వడానికి చాలా ఇబ్బంది అయ్యేది. ఎప్పుడు టాటా సుమో లాంటి హైయెస్ట్ గ్రౌండ్ క్లియరెన్స్ ఉన్నటువంటి వెహికల్స్ రాకముందు టాటా వాళ్ళు ఏం చేశారంటే, ఈ ప్రాబ్లమ్ని అవుట్కమ్ చేయడానికి వాళ్ళు కావాలనే మిలిటరీ వాళ్ళకి హైయెస్ట్ గ్రౌండ్ నాట్ సుమోనే కాదు, సుమో కన్నా ఇంకా ఎక్కువ గ్రౌండ్ క్లియరెన్స్ ఉన్నటువంటి వెహికల్స్ని చాలా బడ్జెట్ ఫ్రెండ్లీ రేట్లో అందించారు. ఎవరికి? ఇండియన్ ఆర్మీకి. ఎందుకు అమ్మా? ఆర్మీ ఫర్ ఎగ్జాంపుల్ ఆర్మీనే ఇబ్బందుల్లో పడుతుంది అనుకుందాం, ఆర్మీకే ప్రాపర్ కమ్యూనికేషన్ లేదు, ప్రాపర్ స్ట్రాటజీ లేదు అనుకుందాం. అప్పుడు కంట్రీలో ఉన్నటువంటి పీపుల్ చాలా హ్యాపీగా ఉంటారా? లేదు. వాళ్ళు బాగుంటేనంటే వాళ్ళ యాక్టివిటీస్ స్మూత్గా జరుగుతుంటేనే లోపల బోర్డర్ లోపల ఉన్నటువంటి పీపుల్ హ్యాపీగా ఉంటారు. టాటా ఈజ్ ఏ కంపెనీ విచ్ థింక్స్ అబౌట్ ద ప్రాస్పెరిటీ ఆఫ్ ద పీపుల్ ఇన్ ద కంట్రీ. అంటే కంట్రీ యొక్క పీపుల్ బాగుండాలి, వీళ్ళకి ఏది అవసరమో అది చేయాలనేటువంటి ఆలోచించేటువంటి కంపెనీస్లో అప్పటికీ ఇప్పటికీ ఎప్పటికీ నెంబర్ 1 కంపెనీ టాటా కంపెనీ గురించి చెప్పాలంటే ఒక 2 days నేను మాట్లాడుతూనే ఉంటాను. అంటే ద రిలవెన్స్ అండ్ దాన్ని ఎలా చెప్పాలంటే ద గ్రోత్ అనేది అంటే ఒక్కళ్ళకే ఇవ్వడం కాదు. అంటే ఇప్పుడు మీరు అదానీ గురించి మాట్లాడుకున్నా, అంబానీ గురించి మాట్లాడుకున్నా వాళ్ళు ఎంత సంపాదించారనేదే మాట్లాడతారు. బట్ టాటాస్ గురించి మాట్లాడేటప్పుడు వాళ్ళు ఎంత సంపాదించారో మాట్లాడరు, వాళ్ళు ఎంత డొనేట్ చేశారో మాట్లాడతారు. more than $100 billion వాళ్ళు ఇండియన్ సొసైటీకి ఖర్చు పెట్టినటువంటి సందర్భాలు చాలా ఉన్నాయి. ఎంప్లాయీస్కి ఇచ్చినటువంటివి అసలు అది చాలా తక్కువ, వాళ్ళు ఇచ్చిన దాంట్లో చాలా తక్కువ. అది ఎంప్లాయీస్కి ఇవ్వడం కాదు, ఏ సంబంధం లేనటువంటి రూరల్ ఏరియాస్కి డొనేట్ చేయడం కానీ, వాళ్ళ ఓన్ రైల్వే లైన్స్ వేసుకొని, ఓన్ రైల్వే లైన్స్ అంటే రైల్వే ట్రాక్ నిర్మించి, అక్కడికి ప్రాపర్ ఇది లేదు కాబట్టి వెహికల్స్ వెళ్ళవు కాబట్టి ట్రైన్ నిర్మించి, ఒక ట్రైన్ కొనుక్కొని ఆ ట్రైన్ ఏంటంటే వాటర్ ట్యాంకర్ అనమాట. అంటే వాటర్ దొరకనటువంటి ఏరియాస్కి వాళ్ళు ఫ్రీ ఆఫ్ కాస్ట్ డైలీ వాటర్ పంపిస్తారు. వాళ్ళు వాటర్ పంపిస్తే అంటే ఆ ట్రైన్ వెళ్తేనే అక్కడ పీపుల్కి వాటర్ ఉంటుంది, అదర్వైజ్ వాళ్ళకి వాటర్ ఉండదు. అలాంటి ఏరియాస్ ఇవన్నీ ఎవరు చేయాలి? గవర్నమెంట్ చేయాలి. ఒడిశాలో ఎప్పుడన్నా తుఫాన్లు వస్తే గవర్నమెంట్ కన్నా ముందే అలర్ట్ అయ్యి
రెస్క్యూ ఫోర్సెస్ని అలర్ట్ చేసి వాళ్ళతో పాటు ఈక్వల్ సోషల్ యాక్టివిటీస్లో పార్టిసిపేట్ చేసేటువంటి వాళ్ళు టాటా గ్రూప్. సరే, దాని గొప్పతనం ఇప్పుడు నేను మాట్లాడితే సెషన్స్ మొత్తం వెళ్ళిపోతూ ఉంటాయి, తర్వాత ఎప్పుడైనా మాట్లాడుకుందాం. ఇప్పుడు టాటా కంపెనీ ఏం చేసిందంటే ఆ ఆర్మీ యొక్క ఫెసిలిటేషన్ అంటే వాళ్ళకి బాగుండాలని చెప్పి సుమోస్ ఆర్డర్ తయారు చేసి ఇచ్చింది, హైయెస్ట్ గ్రౌండ్ క్లియరెన్స్. దీనివల్ల ఏమవుతుందంటే ఒక హిల్లీ ఏరియాలో ఉన్నటువంటి క్యాంప్కి ఇక్కడ కింద ఉన్నటువంటి ఆర్మీ మేజర్ కావచ్చు, సుబేదార్ కావచ్చు, ఎవరైనా కావచ్చు, ఒక లెఫ్టినెంట్ కల్నల్ వాళ్ళని కలిసి వాళ్ళ ప్లాన్ ఆఫ్ యాక్షన్ చెప్పాలమ్మా. ఫోన్లో మాట్లాడుకుంటే కుదరదు. ఎందుకని? శాటిలైట్ ఫోన్స్ ఇవి మాట్లాడుకుంటే ఎవరొకరు వింటారు, లేదా ఎవరన్నా లీక్ చేస్తారు అనుకుందాం. అప్పుడు అయినా వెళ్ళి మాట్లాడాలి కదా. ఇలాంటి పర్సన్ టు పర్సన్ కలవాల్సినటువంటి సందర్భాలు చాలా ఉంటాయి. అలాంటప్పుడు ఆయన ఫాస్ట్గా యాజ్ సూన్ యాజ్ పాసిబుల్ అక్కడికి చేరుకోవాలి అంటే వెహికల్స్ బాగుండాలి. అందుకని వాళ్ళ కోసం స్పెషల్గా డిజైన్ చేసి వెహికల్స్ ఇచ్చారు. ఇప్పుడు నేనంతా ఎందుకు చెప్తున్నానంటే సేమ్ ఇలాంటి వెహికల్స్ కోసమే పాకిస్తాన్ ఆర్మీ ఆర్డర్ చేసింది. సార్, మీరు ఇండియన్ ఆర్మీకి మంచి వెహికల్స్ డిజైన్ చేసి ఇచ్చారు కదా, అవి హిల్లీ ఏరియాస్లో కూడా సూపర్గా తిరుగుతున్నాయి, అసలు ఎంత బాగున్నాయంటే వాళ్ళు ఎక్కడి నుంచి ఎక్కడికైనా సరే చాలా ఈజీగా, అంతకుముందు ఇబ్బందులు పడేవాళ్ళు. ఎలా ఇబ్బందులు పడేవాళ్ళు? ఫర్ ఎగ్జాంపుల్ ఏదన్నా మధ్యలో పెద్ద రాయి ఉందనుకోమ్మా, దాన్ని ఎక్కించి ఉండిపోవడం. అంటే మీకు ఎలా చెప్పాలంటే నాకు యాక్చువల్లీ అర్థం అవ్వట్లేదు. గ్రౌండ్ క్లియరెన్స్ గురించి కాన్సెప్ట్ అర్థమైతే ఇప్పుడు నేను చెప్పేది మీకు బాగా అర్థమవుతుంది. అంటే కింద రాళ్ళు తగలడం, డ్యామేజ్ అవ్వడం, ఇంజిన్ ఆగిపోవడం, లేదా వెహికల్ ఆగిపోవడం, ఇట్లాంటి డిఫికల్టీస్ ఒకప్పుడు ఉండేవి, ఇప్పుడు లేవు. వీళ్ళు అరౌండ్ 24,000 వెహికల్స్కి ఆర్డర్ పెట్టారు. ఎవరు? పాకిస్తాన్ ఆర్మీ. ఎవరికి? టాటా. ఈచ్ అంటే లీస్ట్లో లీస్ట్ 24,000. ఒక్కొక్క వెహికల్ మీద 10,000 ప్రాఫిట్ వేసుకున్నా. అసలు 10,000 కాదు, ఇంకా చాలా ఎక్కువ వస్తుంది ప్రాఫిట్. బట్ మనం వర్స్ట్ కేసు మాట్లాడుకుందాం. 24,000 వెహికల్స్ అంటే ఒక్కొక్క వెహికల్కి 10,000 రూపీస్ ప్రాఫిట్ వేసుకున్నా 24,000 ఇంటూ 10,000 ఎన్ని క్రోర్స్ అవుతుందో ఇంకా మీ క్యాలిక్యులేటర్ ఇమాజినేషన్కి వదిలేస్తున్నా. మీ తర్వాత క్యాలిక్యులేట్ చేసుకోండి. 24,000 ఇంటూ 10,000. ఎవరైనా బుద్ధున్న బిజినెస్ మ్యాన్ ఏం చేస్తాడు? సూపర్ ఆఫర్ వచ్చింది, మనం ఒక వెహికల్ అమ్మాలంటే మార్కెటింగ్ టీమ్ని హైర్ చేసుకోవాలి, అడ్వర్టైజ్మెంట్స్ ఇవ్వాలి, కస్టమర్ని మోటివేట్ చేయాలి, ఇవన్నీ చేస్తే ఒక వెహికల్ సేల్ అవుతుంది. ఇన్ని చేయకుండా మనకి ఎన్ని వెహికల్స్ సేల్ అయిపోతున్నాయి? 24,000. దట్టు గవర్నమెంట్ కాబట్టి క్యాష్ ఇచ్చేస్తారు, ముందే డబ్బులు తీసుకుని మరి ఇస్తారు. ఎందుకంటే అవసరం వాళ్ళది కదా, వీళ్ళది కాదు కదా, వీళ్ళేం అప్రోచ్ అవ్వలేదు కదా. అన్ని వెహికల్స్ ఆర్డర్. జనరల్గా బిజినెస్ మ్యాన్ అయితే ఏం చేస్తారమ్మా? యాక్సెప్ట్ చేస్తారా, రిజెక్ట్ చేస్తారా? డెఫినెట్గా 100% యాక్సెప్ట్ చేసి అబ్బా సూపర్, ఇలాంటి ఆఫర్ కోసం మేము వెయిట్ చేస్తున్నాం సార్, సో మీకు కావాల్సినటువంటి వెహికల్స్ ఇగో 3 monthsలో లేదా 4 monthsలో డిస్పాచ్ చేసేస్తామని చెప్తారు. బట్ అక్కడ ఉన్నది లెజెండరీ రతన్ టాటా గారు కాబట్టి ఆయన ఏం చెప్పారంటే, నేను మీకు వెహికల్స్ ఇస్తే ఇండైరెక్ట్గా మా ఆర్మీ సోల్జర్స్ నేనే చంపడానికి వెపన్స్ ఇచ్చినట్టు, అంతేనా? అంటే మీ వేరుతో మీ కంటనే పొడిచినట్టు అనమాట. అవుట్ రైట్గా, అంటే వితౌట్ ఎనీ సెకండ్ థాట్ అవుట్ రైట్గా ఆయన టోటల్ ఆర్డర్ని రిజెక్ట్ చేశారు. మేము చెయ్యం. ఇంటెన్షనల్గా నాకు తెలిసినంత వరకు ఎలాంటి సుమో వెహికల్ పాకిస్తాన్ ఆర్మీకి రాకుండా నేను చూసుకుంటాననేది ఆ రిప్లై యొక్క ఇదనమాట. సో దట్ ఈస్ ఎ కైండ్ ఆఫ్ గట్సీ బిజినెస్ మ్యాన్ విచ్ మిస్టర్ టాటా, రతన్ టాటా అనమాట. అర్థమవుతుందా? సో సరే, ఈ పక్కన పెట్టేసి ఇదంతా ఎందుకు చెప్తున్నా అంటే ఎలైన్ ఎనిమీ గురించి చెప్పేటప్పుడు, అంటే ఒక ఎనిమీ కంట్రీతో మనం బిజినెస్ చేయాలంటే అదంత ఈజీ కాదు. ఎనిమీ కంట్రీతో బిజినెస్ చేసేటప్పుడు చాలా లూప్ హోల్స్ ఏమంటారు, చాలా డిఫికల్టీస్ వస్తాయి. అలాంటి ఒక్కటే రోజ్ అండ్ ఫ్రాంక్ వర్సెస్ జేఆర్ క్రాంప్టన్ బ్రదర్స్ లిమిటెడ్. వీళ్ళు ఏం చేశారంటే ఫస్ట్ వరల్డ్ వార్ తర్వాత, అందుకే పైన కంట్రీ నేమ్స్ రాశా. రోజ్ అండ్ ఫ్రాంక్ కంపెనీ ఏ కంట్రీకి చెందినటువంటి కంపెనీ? యూకే. యూకే అంటే యునైటెడ్ కింగ్డమ్, ఇంగ్లాండ్కి చెందినటువంటి కంపెనీ. ఇంగ్లీష్ ఫామ్. ఏ ఫామ్? ఇంగ్లీష్ ఫామ్. జేఆర్ క్రాంప్టన్ బ్రదర్స్ లిమిటెడ్ ఏ కంపెనీ? యుఎస్ఏ ఆరిజిన్ ఉన్నటువంటి కంపెనీ. ఇప్పుడు ఫస్ట్ వరల్డ్ వార్ తర్వాత, ఫస్ట్ వరల్డ్ వార్లో యూకే పార్టిసిపేట్ చేసిందా లేదా? యుఎస్ఏ పార్టిసిపేట్ చేసిందా లేదా? సో ఈ ఫస్ట్ వరల్డ్ వార్ తర్వాత, ఇది 1925 అని అక్కడ రాశాను కదా. సో ఫస్ట్ వరల్డ్ వార్ తర్వాత అరౌండ్ అప్పుడు ఉన్నటువంటి సిచ్యువేషన్ అనమాట. అప్పుడు వీళ్ళిద్దరి మధ్య అగ్రిమెంట్లో వీళ్ళు ముందుగానే ఏం మాట్లాడుకున్నారంటే, ఇప్పుడు రేపొద్దున నీ కంట్రీ ఎలాంటి డెసిషన్ తీసుకుంటుందో తెలీదు, దానికి మా కంట్రీ సపోర్ట్ చేస్తుందో సపోర్ట్ చేయదో కూడా తెలీదు. దీనివల్ల ఏమవుతుంది, మీ కంట్రీకి మా కంట్రీకి మేబీ యుద్ధం రావచ్చు.
దేర్ మే బీ ఏ వార్, దేర్ మస్ట్ బీ ఏ వార్ కాదు, దేర్ మే బీ ఏ వార్ జరగడానికి ఛాన్స్ ఉంది. సో రేపొద్దున వార్ జరిగి అప్పుడు నీకు నాకు మధ్య ఉన్నటువంటి కాంట్రాక్ట్ని ఏం చేద్దామని చెప్పి నువ్వు నేను బుర్ర బద్దలు కొట్టుకోవడం ఎందుకు, ఒక పని చేద్దాం అని చెప్పి వీళ్ళిద్దరూ ఏ అగ్రిమెంట్లోకి ఎంటర్ అయ్యారంటే, మన ఇద్దరం కమర్షియల్ యాక్టివిటీ కోసం కదా దగ్గర అవుతున్నాం, మన ఇద్దరి మధ్య ఉన్న కమర్షియల్ అగ్రిమెంట్ కదా, అంటే కమర్షియల్ అగ్రిమెంట్లో ఏమీ చెప్పకపోయినా ఆటోమేటిక్ అగ్రిమెంట్లోకి ఎంటర్ అయితే ఏముంటుంది, లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. అందుకే వీళ్ళు ఏం చేశారంటే, ఒక పని చేద్దాం, లీగల్ ఎన్ఫోర్సబిలిటీని కాసేపు పక్కన పెట్టేద్దాం. లీగల్ ఎన్ఫోర్సబిలిటీ మనకు వద్దు, చేసిన నాళ్ళు హ్యాపీగా బిజినెస్ చేద్దాం. రేపొద్దున మీ కంట్రీకి మా కంట్రీకి ఏమైనా డిఫరెన్స్ ఆఫ్ ఒపీనియన్ వచ్చినా, వార్ వచ్చినా, అసలు కంట్రీ కాదు నీకు నాకు మధ్య వార్ వచ్చినా, డిఫరెన్స్ ఆఫ్ ఒపీనియన్ వచ్చినా, ఒక పని చేద్దాం, ఈ అగ్రిమెంట్ని ఇక్కడతో క్యాన్సిల్ చేసేద్దాం, ఇంకా నీ బిజినెస్ నువ్వు చూసుకో, నా బిజినెస్ నేను చూసుకుంటా అని చెప్పి ముందుగానే క్లియర్గా లీగల్ ఎన్ఫోర్సబిలిటీని వాళ్ళు డిలీట్ చేశారు. చేసి కాంట్రాక్ట్లోకి ఎంటర్ అయ్యారు. 3.5 years వీళ్ళు బిజినెస్ చేశారు. 3.5 years. యాక్చువల్ వీళ్ళు చేసిన బిజినెస్ ఏంటంటే ఎలక్ట్రానిక్స్ సప్లై బిజినెస్ అనమాట. ఓకే, సో 3.5 years వీళ్ళు బిజినెస్ చేశారు. బిజినెస్ చేసిన తర్వాత వీళ్ళిద్దరికి డిస్ప్యూట్స్ వచ్చాయి, డిఫరెన్స్ ఆఫ్ ఒపీనియన్స్ వచ్చాయి. వచ్చిన తర్వాత వీళ్ళిద్దరూ ఒకరి మీద ఒకరు కేసు ఫైల్ చేసుకుందామని చెప్పి రెడీ అవుతున్నారు. రెడీ అవడం ఏంటి, కేసు ఫైల్ చేసేసుకున్నారు. జడ్జి గారి ముందు ఆర్గ్యుమెంట్స్ ఏం చెప్తున్నారంటే, సార్ మా ఇద్దరి మధ్య ఉన్నది ఏ అగ్రిమెంట్, కమర్షియల్ అగ్రిమెంట్. కమర్షియల్ అగ్రిమెంట్లో మీరు ఏం చెప్పకపోయినా ఆటోమేటిక్ ఏముంటుంది, లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. సో అగ్రిమెంట్కి లీగల్ ఎన్ఫోర్సబిలిటీ యాడ్ అయితే ఏమవుతుంది, కాంట్రాక్ట్ అవుతుంది. సో మా ఇద్దరి మధ్య ఉన్నటువంటిది కాంట్రాక్ట్, వీడి కాంట్రాక్ట్ని హానర్ చేయట్లేదు, వీడి మీద యాక్షన్ తీసుకోండి అని చెప్పి ఈ రోజ్ అండ్ ఫ్రాంక్ కంపెనీ కేసు ఫైల్ చేసింది. ఇప్పుడు మీరు చెప్పండి, వాళ్ళిద్దరి మధ్య ఉన్నటువంటిది అగ్రిమెంటా, కాంట్రాక్టా? జస్ట్ అమ్మా ఆన్లైన్లో ఉన్న వాళ్ళు ఆన్సర్ చేయండి. రోజ్ అండ్ ఫ్రాంక్ కంపెనీకి జేఆర్ క్రాంప్టన్ బ్రదర్స్ లిమిటెడ్కి ఉన్నటువంటిది అగ్రిమెంట్ అవుతుందా, కాంట్రాక్ట్ అవుతుందా? మీరు ఆన్సర్ చేయండి. ఏం డౌట్? అప్పుడు అగ్రిమెంట్స్ని సస్పెండ్ చేస్తారు. ఎవరు ఏం చేయరు, ఆ పార్టీస్ డిసైడ్ చేసుకుంటారు ఏం చేద్దాం అనేది. అసలు వాళ్ళు ఇన్వాల్వ్ అయ్యారు, వాళ్ళ పేరుకి డమ్మీ క్యాండిడేట్స్ వాళ్ళందరూ. ఎవరు ఇప్పుడు కేసు ఫైల్ చేసింది ఎవరు? ఆ కేసులా చూసి ఎవరు ప్లెయింటిఫ్ ఎవరు డిఫెండెంటో చెప్పగలవా నువ్వు? ఎస్ అంటే ఎక్కడ ఫైల్ చేసి ఉంటారు? యూకేలో. అండ్ మనం చదువుకుంటుంది ఏంటి, రిగార్డింగ్ కాంట్రాక్ట్ యాక్ట్, రిగార్డింగ్ ఇంగ్లీష్ లా. సో కాబట్టి ఇక్కడ వచ్చిందంటే అది ఎక్కడ ఫైల్ చేసి ఉంటారు? లండన్లో, యూకేలో, బ్రిటిష్ అనమాట. సో ఓకేమా, రైట్. ఈ మధ్యలో ఉన్నది కమర్షియల్ అగ్రిమెంటే, అది యాక్చువల్ అయితే కాంట్రాక్టే అవ్వాలి. కానీ ఇప్పుడు వీళ్ళిద్దరి మధ్య ఉన్నది కాంట్రాక్ట్ అవ్వదు. ఎందుకు కాంట్రాక్ట్ అవ్వదు అంటే వీళ్ళు కావాలనే లీగల్ ఎన్ఫోర్సబిలిటీని డిలీట్ చేసుకున్నారు. ఎప్పుడైతే లీగల్ ఎన్ఫోర్సబిలిటీని డిలీట్ చేసుకున్నారో ఇట్ ఈస్ జస్ట్ అన్ అగ్రిమెంట్ బట్ నాట్ ఏ కాంట్రాక్ట్. అర్థమైందా? సో దిస్ ఈజ్ ఆల్ అబౌట్ అగ్రిమెంట్స్ అండ్ ఇట్స్ నేచర్స్. ఎప్పుడు ఒక అగ్రిమెంట్ కాంట్రాక్ట్ అవుతుంది, ఎప్పుడు ఒక అగ్రిమెంట్ కాంట్రాక్ట్ అవ్వదు, అన్ని అగ్రిమెంట్స్ కాంట్రాక్ట్స్ అయినా, అన్ని కాంట్రాక్ట్స్ అగ్రిమెంట్స్ అయినా, ఇలాంటి అన్ని క్వశ్చన్స్ సాల్వ్ అయిపోయినాయి. సో ఇప్పుడు మీకు అర్థమైందా, అన్ని అగ్రిమెంట్స్ కాంట్రాక్ట్స్ అయినా? అన్ని అగ్రిమెంట్స్ కాంట్రాక్ట్స్ అంటే ఆన్సర్ ఈజ్ నో. an agreement to become a contract, what must be presented? ఏముండాలి అందులో? లీగల్ ఎన్ఫోర్సబిలిటీ must be presented. If at all there is a legal enforceability, then it will become a contract. Otherwise it is just but not a contract. Okay, సో ఇదన్నమాట. అండ్ ఇప్పుడు మనం అగ్రిమెంట్స్ వీటన్నిటి గురించి మాట్లాడుకున్నాం ఇక్కడ వరకు. ఓకే, బట్ ఇప్పుడు మీకు ఇండియన్ సిఎంఏ సెషన్లో మీకు మనం స్టార్ట్ చేయబోయేటువంటి లాలో స్టార్ట్ చేయబోయేటువంటి సెషన్ ఏంటిదంటే ఇండియన్ కాంట్రాక్ట్ యాక్ట్ 1872 అంటే బిఫోర్ ఇండిపెండెన్స్ వచ్చింది ఇది. ఓకే, ఇండియన్ కాంట్రాక్ట్ యాక్ట్ 1872. ఇక్కడ మీరు అడగొచ్చు, సార్ అప్పుడెప్పుడో ఇండిపెండెన్స్ ముందు వస్తే మరి అప్పటి నుంచి ఇప్పుడు దాకా సేమ్ లాస్ ఉన్నాయా, సేమ్ రూల్స్ ఉన్నాయా? మరి అప్పటికి ఇప్పటికి బిజినెస్ ఎన్విరాన్మెంట్ చేంజ్ అయిందా అవ్వలేదా? అప్పట్లో బిజినెస్
జరగాలి అంటే ఒకరికొకరు లెటర్సే. పోస్టల్ మోడ్ ఆఫ్ కమ్యూనికేషన్ ఈజ్ ద ఓన్లీ సోర్స్ ఆఫ్ కమ్యూనికేషన్ ఇన్ ఓల్డెన్ డేస్. అప్పట్లో ఐదర్ పక్కన ఉంటే మాట్లాడుకునేవాళ్ళు, లేదా దూరం దూరంగా ఉన్నప్పుడు టెలిఫోన్స్ ఉన్నాయా, మొబైల్స్ ఉన్నాయా, వాట్సాప్ కాలింగ్ ఏమైనా ఉందా? ఏం లేదు, ఓన్లీ లెటర్సే ఉన్నాయి. మరి ఇప్పుడు బిజినెస్ ఎన్విరాన్మెంట్ చేంజ్ అయిందా లేదా? ఇప్పుడు ఫ్యాక్స్లు వచ్చాయి, ఎలక్ట్రానిక్ మెయిల్స్ అంటే ఈమెయిల్స్ వచ్చాయి, కాల్స్ వచ్చాయి, చాలా వచ్చాయి అనమాట. సో ఇంత డెవలప్ అయినప్పుడు మరి అప్పటి రూల్సే ఇప్పుడు కూడా అప్లికబుల్ ఎలా అవుతాయి? అవ్వవు కదా. అందుకే లా అనేది ఎప్పుడు కూడా అమెండ్ అవుతూ ఉంటుంది ప్రజెంట్ ఉన్నటువంటి సిచ్యువేషన్స్ బట్టి. అంటే కొత్త రూల్స్ అందులో యాడ్ అవుతూనే ఉంటాయి. దే కీప్ ఆన్ యాడింగ్ కరెంట్ న్యూ రూల్స్ అకార్డింగ్ టు ద కరెంట్ సిచ్యువేషన్స్. ప్రజెంట్ ఉన్నటువంటి సిచ్యువేషన్స్ బట్టి వాళ్ళు యాడ్ చేస్తూనే ఉంటారు. మీకు బెస్ట్ ఎగ్జాంపుల్ చెప్తా. మోటార్ వెహికల్ యాక్ట్ వచ్చినప్పుడు హెల్మెట్ లేకుండా రైడ్ చేస్తే పెనాల్టీ 1.5 రూపీ, రూపాయిన్నర అంటే అప్పట్లో అదే ఎక్కువ. మరి ఇప్పుడు కూడా రూపాయిన్నర పెనాల్టీ అంటే ఎవరన్నా వింటారా? కావాలనే హెల్మెట్ లేకుండా రైడ్ చేసి ట్రాఫిక్ పోలీస్ జంక్షన్లో ఉంటే అక్కడ ఆపి ఇలా ఎగరేస్తాడు రూపాయిని, 10 రూపాయని. అంటే వాడు కావాలని ఇంటే ఇప్పుడు ఎక్కువ ఇచ్చినా పర్లేదు. అంటే ఇప్పుడు 1.5 అనేది అప్పట్లో ఎక్కువ, బట్ ఇప్పుడున్నటువంటి ఎకనామికల్ కండిషన్స్లో, ఫైనాన్షియల్ కండిషన్స్లో 1.5 అనేది చాలా చాలా తక్కువ. అంటే ఈ లా అనేది, ఈ రూల్ అనేది చేంజ్ అవ్వాల్సిన అవసరం ఉందా లేదా? ఉంటుంది ఖచ్చితంగా. ఇట్ నీడ్స్ టు బి చేంజ్డ్. అందుకని ఇప్పుడు ఏమవుతుందంటే, ఇప్పుడు మీరు చెప్పండి, ట్రాఫిక్ వయలేషన్ యాక్ట్స్ ప్రకారం మీరు ప్రజెంట్ అంటే సిటీస్లో చూస్తే, హైదరాబాద్, చెన్నై, కలకత్తా ఇట్లాంటి సిటీస్లో చూస్తే ఎక్కడ కూడా 1000 రూపీస్కి తక్కువ ఫైన్ లేదు. రోడ్ వయలేషన్కి కానీ, మాట్లాడుతున్నప్పుడు డ్రైవింగ్ చేస్తున్నప్పుడు సెల్ ఫోన్ యూజ్ చేయడం కానీ, వీటన్నిటికీ సీట్ బెల్ట్ పెట్టుకోకపోతే కానీ, డ్రంక్ అండ్ డ్రైవ్ అయితే ఇట్ ఈజ్ ఏ అఫెన్స్, అది క్రిమినల్ అఫెన్స్ కింద మీకు కేసు కూడా బుక్ చేయడానికి ఛాన్సెస్ ఉంటాయి. దానికి మినిమం పెనాల్టీ 3000 రూపీస్ హైదరాబాద్లో అయితే. సో అలా మీకు లా అనేది ఒకప్పుడు రూపాయిన్నర ఉంది, ఇప్పుడు కూడా రూపాయిన్నర లేదు కదా, చేంజ్ అయింది కదా. అంటే అప్పటికి ఇప్పటికే చేంజ్ అయినప్పుడు మరి 1872కి 2022కి చేంజ్ అవుతుందా అవుదా అంటే డెఫినెట్గా చేంజ్ అవుతుంది. సో ఇక్కడ చెప్పొచ్చే రూల్ ఏంటి అంటే, ఇండియన్ కాంట్రాక్ట్ యాక్ట్ 1872 అనేది అయితే ఉందో అది మీరు చదువుకునేది ఓల్డ్ యాక్టే, కాకపోతే అందులో లాట్ ఆఫ్ రూల్స్ అనేటువంటివి ప్రజెంట్ ఉన్న సిచ్యువేషన్ బట్టి ఆల్రెడీ చేంజ్ అయిపోయాయి. దీని గురించిన ఇంట్రడక్షన్ మనం రేపు సెషన్లో మాట్లాడుకుందాం. బట్ ఇప్పుడు కామన్గా మనం మాట్లాడుకునేది ఏంటంటే ఒక 2 టాపిక్స్ మాట్లాడుకుందాం. వై లా నీడ్స్ టు బి అమెండెడ్ అండ్ వాట్ ఈస్ ద ఆబ్జెక్ట్ ఆఫ్ లా. ఈ రెండు మాట్లాడుకుని క్లోజ్ చేద్దాం. ఇప్పుడు ఆల్రెడీ అమెండ్మెంట్స్ గురించి నేను చెప్పా. వై లా నీడ్స్ టు బి అమెండెడ్, ఎందుకు మారాలి? వెరీ సింపుల్ ఆన్సర్. మీరు ఎలా రాయాలంటే, అకార్డింగ్ టు ద చేంజ్ ఇన్ ద వాల్యూ సిస్టమ్ ఆఫ్ ద సొసైటీ లా నీడ్స్ టు బి చేంజ్డ్. అంటే సొసైటీలో వాల్యూ సిస్టమ్ చేంజ్ అయ్యే ర్యాపిడ్, దీన్ని బట్టి వాల్యూ సిస్టమ్ లా కూడా చేంజ్ అవ్వాలి. సింపుల్ ఎగ్జాంపుల్, ఒకప్పుడు భర్త చనిపోతే భార్యని ఏం చేసేవాళ్ళు? ఇంకో పెళ్లి చేసేవాళ్ళ? మరి ఏం చేసేవాళ్ళు? అమ్మ నువ్వు ఒక పతివ్రతవి, మీ భర్త ఒక పెద్ద తోపు, ఆయన చనిపోయాడు కాబట్టి నువ్వు కూడా ఆయన చితిమంటల్లోనే చచ్చిపో అని చెప్పి శ్మశానంలో తీసుకెళ్ళి ఆయన ఏమంటారు చితిమంట ఉంటుంది కదమ్మా, దానిలోనే తోసేసేవాళ్ళు ఆవిడ కూడా చచ్చిపోమని. లేదా భర్త అంత్యక్రియలు అయిపోయిన తర్వాత, అంటే దహనం అంతా అయిపోయిన తర్వాత ఆవిడ ఇంట్లో తీసుకొచ్చి కుర్చీలో కూర్చోబెట్టి కుర్చీ కట్టేసి పైన కిరసనాలు లేదా నూనె పోసి తగలబెట్టేసేవాళ్ళు. సార్ మరీ చెప్తారు సార్, ఏదో వింటున్నాం కదా అని చెప్పి ఎక్కడెక్కడ ఎన్ని చెప్తున్నారు సార్. ఇక ఎలా ఎప్పుడు జరిగి ఉండదు సార్, ఎందుకంటే ఇలా జరిగితే మర్డర్స్ అవుతాయి సార్, ఇది పోలీసులు ఊరుకోరు సార్ అని మీరు అనుకుంటే ఒకసారి హిస్టరీ పేజెస్ని ఒకసారి వెనక్కి తిప్పి నేను చెప్పిన దానికన్నా చాలా క్రూయల్గా జరుగుతుంది అక్కడ. నేనేమి అవుట్ ఆఫ్ నథింగ్, ఐ డెంట్ క్రియేట్ ఎనీ కాన్సెప్ట్స్ లైక్ సతీ సహగమనం. నేనేమి ఇప్పుడు క్రియేట్ చేసి మీకు చెప్పట్లా ఇలా చేస్తే ఎలా ఉంటుంది. మోహన్ రావు కదమ్మా, మోహన్ రాయ్, రైట్. సో హీఈస్ ఏ రెనౌండ్ సోషల్ యాక్టివిటిస్ట్ అనమాట. సో ఆయన ఒక్కరే కాదు, ఆయన మెయిన్ లీడ్ అనమాట. బట్ ఇలా సోషల్ యాక్టివిస్ట్స్ అంతా వచ్చి అసలు మీకు చేసేదానికి బుద్ధి బుర్ర ఉందా, అసలు మీరు ఏం చేస్తున్నారు, ఆవిడ లైఫ్ని ఎండ్ చేసేటువంటి రైట్ మీకు ఎక్కడది? ఇలా సోషల్ యాక్టివిస్ట్స్ అందరూ కూడా కొంచెం అవేర్నెస్ క్రియేట్ చేసి మీరు చేస్తుంది తప్పురా పిచ్చోళ్ళారా అని చెప్పి
చెప్తే అప్పుడు కొంత చేంజ్, అంటే వీళ్ళు చెప్పగానే అవునా మేము చేసేది తప్ప, సరే అయితే రేపటి నుంచి చేయం అట్లా అని కాదు. అంటే చేంజ్ ఎప్పుడు ఓవర్ నైట్ వచ్చేదమ్మా, అంతే కదా. సో ఇప్పుడు చెప్పండి మీరు, సతీ సహగమనం అనేటువంటి కాన్సెప్ట్ వన్స్ అపాన్ ఏ టైంలో వ్యాలిడే, అంటే అందరూ ఒప్పుకున్నారు, ఎస్ కరెక్టే, అవును భర్త చనిపోయిన తర్వాత ఇంకా భార్యకి పనే ఉంది ఈ లోకంలో, భర్తతో పాటు అడుగులు అడిగేసుకుంటూ వెళ్ళిపోవాలని చెప్పి ఆయన తోసేశారు, బాగానే ఉంది. మరి ఇప్పుడు కూడా తోసేస్తే, ఇప్పుడు కూడా తోసేస్తే ఊరుకుంటారా? అంతే కదా, ఇప్పుడు కూడా దోసేస్తూ ఊరుకుంటారమ్మా. ఇప్పుడు భర్త లేనటువంటి భార్యలు ఉండట్లేదా సొసైటీలో, వీడియోస్ ఉండట్లేదా? చాలామంది ఉంటున్నారు. అంటే ఇప్పుడు వాల్యూ సిస్టమ్ అనేది చేంజ్ అయిందా అవ్వలేదా, ఇంకా అలాగే ఉందా? మరి వాల్యూ సిస్టమ్ చేంజ్ అయిన దాన్ని బట్టి లా కూడా చేంజ్ అవ్వాలా అక్కర్లేదా? అండ్ అలాగే ఒకప్పుడు గర్ల్ ఎడ్యుకేషన్ అనేది అవసరంగా ట్రీట్ చేసేవాళ్ళ, అనవసరం అనుకునేవాళ్ళ? అమ్మాయిలకి చదువు ఎందుకండి ఇంట్లో ఉంటే, అంటే ఎప్పుడైనా సరే గర్ల్స్ ఎడ్యుకేషన్ అనేది లీస్ట్ ప్రయారిటీ. మరి ఇప్పుడు కూడా సిచ్యువేషన్ అలాగే ఉందా? గర్ల్ ఎడ్యుకేషన్ అనేది ఒక రకంగా ప్రయారిటీ లిస్ట్లో ఫస్ట్ ప్లేస్లో ఉంది. ఎవరైనా సరే, ఈవెన్ ఎంత పల్లెటూరులో ఉన్న వాళ్ళైనా సరే, వాళ్ళ స్తోమతకు మించి అమ్మాయి అయినా అబ్బాయి అయినా చదివిస్తున్నారు. మరొకప్పుడు వాల్యూ సిస్టమ్ అలాగే ఉందా? అంటే ఒకప్పటికి ఇప్పటికీ వాల్యూ సిస్టమ్ చేంజ్ అయిందా అవ్వలేదా? సేమ్ అలాగే వాల్యూ సిస్టమ్ చేంజ్ అవుతున్నటువంటి అలా అలా ఆ బేసిస్లోనే లా కూడా ఇట్ కీప్స్ ఆన్ చేంజింగ్. మీకు ఎంసీక్యూస్లో రావచ్చు లా స్టాటిక్, ట్రూ ఆర్ ఫాల్స్లో కానీ ఎంసీక్యూస్లో కానీ రావచ్చు. లా స్టాటిక్గా డైనమిక్గా అండి. స్టాటిక్ అంటే ఫిక్స్డ్, ఎప్పటికీ మారదు, అలాగే ఉంటుంది. డైనమిక్ అని రాయాలి, ఎందుకంటే లా కీప్స్ ఆన్ చేంజింగ్. సొసైటీలో ఉన్నటువంటి కొత్త వాల్యూ సిస్టమ్ చేంజ్ అవుతున్న విధానం బట్టి, ఈవెన్ ఇది 2022 అనుకోండి, 2022లో ఉన్నటువంటి ఒక లా 2050కి వచ్చేసరికి ఇంకొకలాగా చేంజ్ అవ్వచ్చు. అంటే అప్పుడున్నటువంటి పర్స్పెక్టివ్, సొసైటీలో అప్పుడు పీపుల్కి ఉన్నటువంటి పర్స్పెక్టివ్ బట్టి అది చేంజ్ అవుతూనే ఉంటుంది. లా ఈజ్ నాట్ ఎట్ ఆల్ స్టాటిక్, ఇట్ ఆల్వేస్ చేంజెస్ అకార్డింగ్ టు ద వాల్యూ సిస్టమ్ ఆఫ్ ద సొసైటీ. ఒకప్పుడు కరెక్ట్ అయింది, ఇప్పుడు రాంగ్ అవ్వచ్చు. ఒకప్పుడు రాంగ్ అయింది, ఇప్పుడు కరెక్ట్ అవ్వచ్చు. ఒకప్పుడు రాంగ్ ఏంటి, ఈ సతీ సహగమనం, గర్ల్స్ ఎడ్యుకేషన్ ఇవన్నీ మేబీ అఫెన్స్ కింద ట్రీట్ చేసేవాళ్ళు. అంతేందుకు మీరు దంగల్ సినిమా చూసినా కానీ అక్కడ అమ్మాయిని చదివించడం కానీ లేదంటే బాక్సింగ్ చేయించడం కానీ చాలా తక్కువ ఉండేది. ఆ ఊర్లో వాళ్ళందరూ అతన్ని ఎగతాళి చేసేవాళ్ళు. మరి ఇప్పుడు ఫీమేల్ బాక్సర్స్ లేరా? చాలామంది ఉన్నారు. ఫీమేల్ రెజ్లర్స్ ఉన్నారు. మొన్న హైదరాబాద్ చెందిన ఆ అమ్మాయి గోల్డ్ మెడల్ సాధించింది. సో ఇట్లా అంటే వాల్యూ సిస్టమ్ ఒకప్పుడు రాంగ్ అయింది, ఇప్పుడు కరెక్ట్ అనమాట. సార్ మరి ఎగ్జాంపుల్ చెప్పండి, ఒకప్పుడు కరెక్ట్ అయ్యి ఇప్పుడు రాంగ్ అయింది దానికి ఇంకో ఎగ్జాంపుల్ చెప్పండి. అంటే ఆల్రెడీ నేను ఒక 2-3 ఎగ్జాంపుల్స్ చెప్పాను. దేనికి చెప్పాను? ఒకప్పుడు రాంగ్, ఇప్పుడు కరెక్ట్. ఏది? సతీ సహగమనం కానీ లేదంటే ఇదనే. సార్ మరి ఒకప్పుడు ఎలో చేశారు, మరి ఇప్పుడు ఎలో చెయ్యండి, ఒక ఎగ్జాంపుల్ చెప్పండి అంటే సింపుల్, మీకు నెమలి, పికాక్ మాంసం తినడం లేదా జింక మాంసం తినడం, డీర్ మీట్ ఒకప్పుడు ఎలోడే కదా. రాజుల కాలంలో ఎలవడు, బ్రిటిషర్స్ కాలంలో ఎలవడు, ఈవెన్ మన ఆదివాసీలు కూడా, గిరిజనులు కూడా అడవుల్లోకి వెళ్ళి జింక మాంసం అంటే వాళ్ళకు ఉన్నటువంటి ట్రాప్స్ యూస్ చేసి జింకలను చంపేసి ఇప్పుడు మనకి మటన్ ఇది ఎలా అమ్ముతున్నారో సేమ్ జస్ట్ లైక్ డీర్ మీట్ కూడా, జింక మాంసం కూడా అమ్మేవాళ్ళు. అంటే అప్పట్లో అది కరెక్ట్. బట్ ఇప్పుడు వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్ 1975 వచ్చిన తర్వాత ఇవి అంతరించిపోతున్నాయి, వీళ్ళు తినేస్తున్నారు అని చెప్పి వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్ ఏం చేసిందంటే బ్యాన్ చేసింది డీర్ మీట్ని. పికాక్ అనేది నేషనల్ బర్డ్ కదమ్మా, ఇండియాస్ నేషనల్ బర్డ్ కదా, మరి దాన్ని తింటే ఊరుకుంటారా? లేదు. సో అట్లా అంటే ఇప్పుడు ఒకప్పుడు ఎలవడే, జింక మాంసం తినడం ఎలవడు, పికాక్ మాంసం తినడం ఎలవడు, ఒకప్పుడు ఎలవడే, బట్ ఇప్పుడు మాత్రం నాట్ ఎలవడ్. అర్థమవుతుంది? అంటే ఒకప్పుడు అది కరెక్టే, బట్ ఇప్పుడు మాత్రం అది రాంగ్. అట్లా అనమాట. అంటే వాల్యూ సిస్టమ్ చేంజ్ అయ్యే దాన్ని బట్టి లా కూడా ఆల్వేస్ చేంజ్ అవుతుంది. అంటే లా ఎప్పుడు ఫిక్స్డ్ కాదు, ఇట్ ఈస్ నాట్ ఎట్ ఆల్ స్టాటిక్, ఇట్ ఈస్ డైనమిక్ అనమాట. ఇది లా చేంజ్ అవుతుందా, చేంజ్ అవ్వదా, అసలు చేంజ్ అయితే ఎందుకు చేంజ్ అవుతుంది అనేటువంటి దానికి ఆన్సర్. ఎందుకు చేంజ్ అవుతుంది? వాల్యూ సిస్టమ్ బట్టి. ఓకే, లాస్ట్ అండ్ ఫైనల్ ఒక పాయింట్ చెప్పి క్లోజ్ చేద్దాం. ఇంకో పాయింట్ ఏంటంటే, వాట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ లా? వాట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ లా? యాక్చువల్లీ ఇది నేను ఇంట్రడక్షన్లోనే చెప్పుండొచ్చు, బట్ అప్పుడు మీకు లాకున్నటువంటి నాలెడ్జ్ లేదా అండర్స్టాండింగ్ లెవెల్స్ ఇప్పటికీ కొంతైనా చేంజ్ అయి ఉంటాయి. అప్పట్లో మీకు ఎంటైర్లీ ఆ సబ్జెక్ట్స్, ఆ కాన్సెప్ట్స్ అనేవి ఎంటైర్లీ న్యూ, మీకు తెలియదు.
బట్ ఇప్పుడు మీకు అంతా తెలుసా అంటే అంతా తెలీదు, బట్ అప్పటి మీద కొంచెం అన్న నాలెడ్జ్ ఉంది కాబట్టి చెప్తున్నా. ఎందుకంటే ఇందులో కొంచెం కాంప్లికేటెడ్ పదాలు ఉంటాయి. అది ఈ మన వాల్యూ సిస్టమ్ అని కానీ సోషియో ఎకనామికల్ జస్టిస్ అని ఒకటి ఉంటుంది. ఇప్పుడు నేను చెప్పాను కదా వాట్ ఈజ్ ద ఆబ్జెక్ట్ ఆఫ్ లా అని చెప్పాను కదా. ఆబ్జెక్ట్ ఆఫ్ లా ఏంటంటే టు అబ్టైన్ ద సోషియో ఎకనామిక్ జస్టిస్ ఇన్ ద సొసైటీ. సొసైటీలో ఏముండాలి? సోషియో ఎకనామిక్ జస్టిస్ ఉండాలి. దట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ లా. లా యొక్క ఆబ్జెక్టివ్ అదనమాట. సార్ వాట్ ఈజ్ మెన్ బై సోషియో ఎకనామిక్ జస్టిస్? జాగ్రత్త వినండి. సోషియో ఎకనామిక్ జస్టిస్ అంటే మీరు ఆల్రెడీ ఈ సినిమా చూసుంటారు, జై భీమ్ సినిమా చూసారు కదా, చూడలేదా? సరే, మీరు ఆ సినిమా చూస్తే అంటే ఈవెన్ బెటర్ అండర్స్టాండింగ్ కోసం మూవీ నేమ్ కోట్ చేశాను అంతే. ఈవెన్ మీకు ఓల్డెన్ డేస్లో చూసుకున్న క్యాస్ట్ బేసిస్ మీద డిస్క్రిమినేషన్ చాలా ఉండేది. అంటే ఇఫ్ యూ బిలాంగ్ టు సర్టెన్ క్యాస్ట్, అంటే నువ్వు ఒక ప్రాంతానికి లేదా ఒక క్యాస్ట్కి చెందినడు అయితే ప్రీ ఎజంప్షన్స్ అనమాట. నువ్వు ఇంతే, నువ్వు ఈ పని చేసుంటావు, మీ క్యాస్ట్లో అందరూ ఇంతే, లేదా నువ్వు ఖచ్చితంగా ఈ పని చేసుంటావు అని చెప్పి అంటే చేసేవాళ్ళు. అంటే దొంగతనం ఎక్కడైనా జరిగిందనుకో ఆ గ్రూప్లో ఉన్నటువంటి లీస్ట్ క్యాస్ట్ ఎవరైతే ఉంటారో జనరల్గా వాడి మీద నేరం మోపేసేవాళ్ళు, అంటే అనుమానించేవాళ్ళు అట్లీస్ట్ ఫస్ట్. అంటే మనకి కాన్స్టిట్యూషన్ లేకముందు, ఈవెన్ మన కాన్స్టిట్యూషన్ రాసినటువంటి బిఆర్ అంబేద్కర్ గారు కూడా చాలా ఇలాంటి ఇన్స్టెన్సెస్ ఫేస్ చేస్తున్నారు కదమ్మా. ఈవెన్ ఆయనకి వాటర్ అడిగినా ఎవరు వాటర్ ఇచ్చేవాళ్ళు కాదు. ఒకవేళ వాటర్ ఇచ్చినా ఒక సపరేట్ గ్లాసులో ఇచ్చేవాళ్ళు, వాళ్ళు తాగేటువంటి గ్లాసెస్లో ఇచ్చేవాళ్ళు కాదు. డిస్క్రిమినేషన్ గురించి చెప్పాలంటే చాలా ఇన్స్టెన్సెస్ ఉంటాయి. రంగస్థలం చూసారుగా, పోనీ జై భీమ్ చూడకపోతే. మరి అందులో ప్రెసిడెంట్ ముందు ఏమంటారు, ఎవరైనా చెప్పులు వేసుకొని ఉండొచ్చా? చెప్పులు వేసుకుంటే అలా చూస్తాడు అనమాట. చూసిన వెంటనే ఏం చేయాలి? చెప్పులు తీసేయాలి. ఎందుకని అంటే మా ముందే చెప్పులు వేసుకుని తిరిగే ధైర్యం వచ్చిందా మీకు అట్లా? లేదా మా ప్రెసిడెంట్ రాగానే ఏమిస్తాడు? మజ్జిగ ఇస్తాడు. మజ్జిగ తాగిన తర్వాత ఆ గ్లాస్ అక్కడ పెట్టి వెళ్ళిపోవచ్చా? గ్లాస్ కడిగేసి వెళ్ళాలన్నమాట. సో అట్లా, ఎందుకంటే ఇన్ఈక్వాలిటీస్ దేర్ ఆర్, ఎలా చెప్పాలంటే అసలు విపరీతమైనటువంటి ఇన్ఈక్వాలిటీస్. అంటే సోషల్ జస్టిస్ అనేది లేదు. సోషల్ జస్టిస్ అంటే, సోషలిజం అంటే ఏంటమ్మా? ఆల్ ఆర్ ఈక్వల్ అన్నట్టు. సో అసలు సోషల్ జస్టిస్ అనేది లేదు. ఒక క్యాస్ట్ ఏమో విపరీతమైనటువంటి హయ్యర్ క్యాస్ట్గా ట్రీట్ చేయబడుతుంది, ఒక క్యాస్ట్ ఏమో విపరీతమైనటువంటి లోవర్ క్యాస్ట్గా ట్రీట్ చేయబడుతుంది. ఇద్దరూ ఉన్నది ఒకే ఊరిలో, ఒకే భూమి మీద పుట్టారు, ఒకలాగే పుట్టారు, ఒకలాగే పెరుగుతున్నారు. కాకపోతే ఏంటంటే వీళ్ళు ఆ క్యాస్ట్లో పుట్టారు కాబట్టి ఈయన సుపీరియర్, ఇతను ఈ క్యాస్ట్లో పుట్టాడు కాబట్టి ఈయన ఇన్ఫీరియర్. ఇలాంటి సోషల్ జస్టిస్ అనేది లేదు, ఫస్ట్ థింగ్. రెండోది, సార్ సోషియో ఎకనామిక్ జస్టిస్ అన్నారు, అంటే సోషల్ జస్టిస్ లేదన్నారు. ఓకే, క్యాస్ట్ బేసిస్గా ట్రీట్ చేస్తున్నారు, ఆల్ ఆర్ ఈక్వల్ అనేటువంటి కాన్సెప్టే లేదు అన్నారు. మరి వాట్ ఈజ్ మెన్ బై ఎకనామిక్ జస్టిస్? ఎకనామిక్ జస్టిస్ అంటే ఏంటి అంటే, ఎకనామికల్గా అంటే ఏంటమ్మా? ఫైనాన్షియల్గా అంటే మీకు ఆర్థిక పరమైనటువంటి వృద్ధి, గ్రోత్ అనేది ఉండాలి. ఎకనామిక్ జస్టిస్ అనేది లేదు. అంటే ఫర్ ఎగ్జాంపుల్ సర్టెన్ క్యాస్ట్ మీరు చూస్తే, సర్టెన్ క్యాస్ట్ ఆఫ్ పీపుల్ దగ్గరే మేజర్ ల్యాండ్ అంతా ఉండేది. ఐ డోంట్ వాంట్ టు నేమ్ ఇట్, క్యాస్ట్లు ఏం మెన్షన్ చేయట్లేదు. ఒక 4-5 క్యాస్ట్ల దగ్గరే మెజారిటీ భూమి అంతా, అంటే వాళ్ళకే ఒక 100 ఎకరాలు, 1000 ఎకరాలు, 500 ఎకరాలు, 300 ఎకరాలు ఇలా ఉండేది. మిగిలిన వాళ్ళు ఏంటంటే వాళ్ళ పొలాల్లో కౌలు చేసుకుంటూ ఉండేవాళ్ళు. కౌలు చేసుకోవడం అంటే ఆ ల్యాండ్ని పండించుకొని ఆ పండించినటువంటి వచ్చిన ఈల్డ్ క్రాప్లో సగం ఆయనకి సగం ఈయనకి అన్నట్టుగా ఉండేదన్నమాట. అంటే ఎప్పటికీ కూడా ఈ కౌలుదారుడు ఎవరైతే ఉన్నారో, ఈ వ్యవసాయం చేసేవాడు పుట్టినప్పటి నుంచి చచ్చిపోయేంత వరకు ఆ వ్యవసాయమే చేసుకుంటాడు, ఆ కౌలు డబ్బులే వస్తాయి తప్ప ఎప్పటికైనా అతను ల్యాండ్ ఓనర్ అవ్వగలడా? అవ్వలేడు. ఎందుకంటే ల్యాండ్ అంతా ఇతని దగ్గరే ఉంది, జమీందారు దగ్గర ఉంది. ఆయన ఎప్పటికీ వీళ్ళకి ల్యాండ్ ఇవ్వడు. కొంతమంది మంచి జమీందారులు కూడా ఉన్నారులేమ్మా, అంటే ఒక 10 years వాళ్ళ దగ్గర లాయల్గా పనిచేస్తే ఆ కౌలుదారులకి సరేలా తీసుకో ఆ ల్యాండ్, ఇంకా నాకు వద్దులే, నువ్వే పండించుకో, నీ ఫ్యామిలీ బాగుండాలని చెప్పి ఆలోచించిన వాళ్ళు కూడా ఉన్నారు. అందరూ ఒకటే నేను చెప్పట్లా. బట్ ఎకనామిక్ జస్టిస్ అనేది లేదు. ఎందుకంటే విపరీతమైన ఇన్ఈక్వాలిటీస్, రిచ్ బికమ్స్ రిచర్, పూర్ బికమ్స్ పూరర్. ఇంకా పేదవాడు ఇంకా పేదవాడు అయిపోతూనే ఉన్నాడు. రిచ్ వాళ్ళు ధనికులు ఇంకా రిచ్ పీపుల్ అవుతూనే ఉన్నారు. ఎకనామిక్ జస్టిస్ అనేది లేదు కాబట్టి ఇది తేవడానికే మనం అప్పట్లో రిజర్వేషన్స్ అనేటువంటి కాన్సెప్ట్ ఇంప్లిమెంట్ చేసాం. రిజర్వేషన్స్ అంటే ఇప్పుడు ఇఫ్ యూ బిలాంగ్ టు సర్టెన్ క్యాస్ట్ యూ షుడ్ బి ప్రయారిటైజ్డ్ ఇన్ రిక్రూట్మెంట్. గవర్నమెంట్ రిక్రూట్మెంట్లో దీనివల్ల ఏమవుతుందమ్మా, కుటుంబంలో ఒక గవర్నమెంట్ ఉద్యోగం ఉందనుకో, ఆ కుటుంబం మొత్తానికి ఎకనామికల్గా ఒక మంచి రిసోర్స్ ఉన్నట్టే కదా, శాలరీ రూపంలో.
ఇప్పుడు నిజంగా గ్రో అవ్వాలి అనేటువంటి కసి ఉన్నప్పుడు వాళ్ళ ఫ్యామిలీ మొత్తం, అంటే ఫర్ ఎగ్జాంపుల్ మీ ఫాదర్కి గవర్నమెంట్ ఉద్యోగం ఉందనుకోండి అమ్మా, అప్పుడు నువ్వు కూడా మంచిగా చదువుకోవడానికి రిసోర్స్ అనేది ఉంటుంది కదా. ఫర్ ఎగ్జాంపుల్ ఫాదరే ఏమైనా డైలీ వేజెస్ కూలి పని ఏమైనా చేస్తున్నాను అనుకో, ఆయన ఎక్కడ చదివిస్తాడు మనల్ని? సో దానివల్ల మనకి కూడా గ్రోత్ అనేది ఉండదు. సో ఎకనామిక్ జస్టిస్ కోసమేమో రిజర్వేషన్స్ ఇవి ఇంప్లిమెంట్ చేయబడ్డాయి. బట్ ఇప్పుడు నన్ను క్వశ్చన్ అడగొద్దు, సార్ రిజర్వేషన్స్ వల్ల మాకు చాలా నష్టం వచ్చింది. ఎస్, రిజర్వేషన్స్ పెట్టినప్పుడు ఆయన క్లియర్గా చెప్పింది ఏంటంటే అంబేద్కర్ గారు కాన్స్టిట్యూషన్లో, ఆఫ్టర్ సర్టెన్ టైమ్, సే ఫర్ ఎగ్జాంపుల్ 30 years తర్వాత దీస్ రిజర్వేషన్స్ షుడ్ బి అబాలిష్డ్, అంటే తీసేయాలి. రిజర్వేషన్స్ ఇలా పర్పెచువల్గా మీరు తీసేసుకుంటూ వెళ్ళిపోవడం, పెట్టుకుంటూ వెళ్ళిపోవడం కాదు. పెట్టుకుంటూ వెళ్ళిపోతే ఏమవుద్ది, అసలు వాళ్ళు అంటే మళ్ళీ ఇన్ఈక్వాలిటీస్ వస్తాయి. సర్టెన్ క్యాస్ట్స్కే మళ్ళీ ప్రయారిటీ ఉంటుంది, రిమైనింగ్ క్యాస్ట్కి మళ్ళీ ప్రయారిటీ ఉండదు అని చెప్పి ఆయన క్లియర్గా చెప్పారు. బట్ పొలిటికల్ ఎజెండాస్ ప్రకారం ఇదంతా కూడా ఇంకా రిజర్వేషన్స్ ఎవరమ్మా తీయగలరు? రిజర్వేషన్స్ ఎవరైనా రిజర్వేషన్స్ తీస్తానంటే నెక్స్ట్ ఎలక్షన్లో వాళ్ళకి గెలిచే ఛాన్స్ ఉందా? వాళ్ళ ఓట్స్ అంటే ఈ బీసీ ఆర్ అదర్ కేటగిరీ ఇటువంటి ఈ ఓట్స్ అనేవి, ఆ ఓట్ బ్యాంక్ వీళ్ళకి ఉండదు. అంటే వాళ్ళు నెక్స్ట్ మళ్ళీ అధికారంలోకి రాలేరు కాబట్టి ఉండదు. ఒకవేళ వీళ్ళైనా మంచి స్టెప్ తీసుకొని రిజర్వేషన్స్ క్యాన్సిల్ చేసినా నెక్స్ట్ వచ్చే గవర్నమెంట్, ఎలాగో వాళ్ళు ఓడిపోతారు కదా రిజర్వేషన్స్ క్యాన్సిల్ చేసిన వాళ్ళు, ఆ నెక్స్ట్ వచ్చే గవర్నమెంట్ మళ్ళీ రిజర్వేషన్స్ పెడుతుంది. ఇదంతా కూడా ఒక పొలిటికల్ విషియస్ గేమ్ అంతే. అదవుతుందా? సో అదంతా మనం అవుట్ ఆఫ్ ద కాన్సెప్ట్ పక్కన పెడితే, ఆబ్జెక్టివ్ ఆఫ్ లా ఏంటంటే టు బ్రింగ్ సోషియో ఎకనామిక్ జస్టిస్, అంటే సోషల్ జస్టిస్ ఉండాలి, ఎకనామికల్ జస్టిస్ ఉండాలి, ఇన్ఈక్వాలిటీస్ ఎక్కువగా ఉండకూడదు అనేటువంటిది ఆబ్జెక్టివ్ ఆఫ్ లా. దీన్ని బేస్ చేసుకునే మేజర్ లాస్ అన్నీ కూడా క్రియేట్ చేయబడతాయి. ఓకే, సో ఈరోజు ఈ సెషన్లో మనం మాట్లాడుకున్నది ఏంటి, జేఆర్ క్రాంప్టన్ బ్రదర్స్ రోజ్ అండ్ ఫ్రాంక్ కంపెనీ వర్సెస్ జేఆర్ క్రాంప్టన్ బ్రదర్స్ కేసులా మాట్లాడుకున్నాం. ఓకే, తర్వాత అండ్ ఆబ్జెక్టివ్ ఆఫ్ లా మాట్లాడుకున్నాం, అండ్ లా స్టాటిక్గా డైనమిక్గా మాట్లాడుకున్నాం. స్టాటిక్గా డైనమిక్ అంటే ఫిక్స్డా, చేంజ్ అవుతుంది. దేని బట్టి చేంజ్ అవుతుంది? వాల్యూ సిస్టమ్ ఆఫ్ ద సొసైటీ బట్టి ఇట్ కీప్స్ ఆన్ చేంజింగ్. ఓకే, స్టాటిక్ కాదు, ఆల్వేస్ డైనమిక్. అండ్ వాట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ లా? టు బ్రింగ్ సోషియో ఎకనామిక్ జస్టిస్ అనమాట ఇన్ ద సొసైటీ. ఓకే, సో దిస్ ఈజ్ ఆల్ అబౌట్ టుడే సెషన్ అమ్మా. రిమైనింగ్ ఏమైనా ఉంటే మనం రేపు సెషన్లో మాట్లాడుకుందాం. రైట్, థ్యాంక్ యూ.